ปิ๊กมาละ โยมบอกว่าบ่มีฝนเลยว่ะ ท่านอาจ๋ารย์ ใจ๋เย็นๆ โยมนะ ใจ๋เย็นๆ เดี๋ยวตึงมี ลำปางบ่าเดี่ยวนี้ 32 องศา เดี๋ยวรอเต๊อะเจ้า 42 แล้วโยม 42 นะ ปะโต้ ฮ้อนขนาด เมื่อคืนมาก็ยังแควนเนาะ เย็นหน้อย แต่เมื่อแลงนี้สาบฝนเน่อ ตะวานี่ได้กลิ่นไอดิน โอ้ นึกเถิงปี๋เมือง ก็ตักญาติโยมตางวิทยุและทุกคลื่นทุกตี้ทุกแห่งเนาะ เวียงป่าเป้าสองคลื่นกั๋น 94.50 แม่ขะจานโมเดิร์นเรดิโอ แล้วก็ดอยหมอกเรดิโอ ทีมงานของคุณดารุณีตวย ญาติโยมตี้เข้ามาตางระบบเฟซบุ๊กก็มีแม่จันแก้ว แม่จันแก้ว โยมบ่ได้พิมพ์พิกัดหื้ออาตมานะ แม่จันแก้วอยู่ตี้ไหนนี่บ่ฮู้นี่เนาะ แม่จันดีนี่อยู่เมืองฝาง แม่จันดี โอ้ เสียงเป๋นตุ๊อุ๊ยวะ เออ แล้วก็แม่จันแก้วเสมอพันธ์ นางพญากับคนป่า วิลาวัณย์ กันทมี ตังดอยหล่อ ถ้าจะฮ้อนขนาดก้า ว่า เออ ฮ้อนก้า อุณหภูมิวันนี้ก็ตึงฮ้อนกู้ตี้นะโยมนะ 2 วันเนี่ยฮ้อนกู้ตี้ ชื่นติ๊บธง อนุวัฒน์ ศรีรัตน์ อนุโมทนา ละไม ปินชัย โยมตี้จะโทรนี่ไปโทรเต๊อะเน่อ ห้ามโทร ยังไม่ต้องโทร กะเดี๋ยวก้อยเปิดสายหื้อโทร ฟังธรรมะเหียก่อน ก่อน 3 ทุ่ม ก่อน 3 ทุ่มเกิ่งนี่ เดี๋ยวเฮาฟังธรรมะก่อน เดี๋ยวนี้เฮาก็ตักอู้กั๋นไปก่อน โยมดวงเนตร ทาอุปรงค์ สุริวรรณ เมธานี พิชัยมงคล คุณยายพันนี พรสิงห์คำ ท่านพระปลัด ท่านพระปลัดทิสนนท์ รัตนญาโณ อ้าว สาธุ ไหว้สาพระเจ้าพระสงฆ์ก็เข้ามา แม่กันตี ตะมา มะลิวัลย์ เจริญเนตร อนุโมทนา ฟังอยู่ห้วยทราย สันก๋ำแปง อ้าว อ๋อ ไอ้ตุ้ย ไอ้ตุ้ยดอยเต่า ไอ้ตุ้ยดอยเต่า ธานา ธานัญญา ธนัญญา อ๋อ แม่ครูธนัญญา พิมพ์นภา เรื่องลือไกล สาธุเจ้า โสภณปัญญา อันนี้ตางอันวัดศพหานเนาะ ท่านศพหาน พัชรี พวงอินไหล วนิดา สุดใจ จะได้โยมพิมพ์มาสาธุ แล้วก็พิมพ์พิกัดหื้ออาตมาตวยก่า อยู่ไหน อยู่ไหนอะ พิมพ์นภา แจ่มจันทร์ ศรีล้อม อนุโมทนา เจ๊นอม เจ๊ อนุโมทนาเน่อ อรพิน ใจทิกา โยมบุญมีตวยเน่อ สาธุ โยมบุญมี จุ่มนาฝายเนาะ สาธุ แม่กันตีฟังอยู่เน่อ สาธุ อนุโมทนา รำจวน ระออง 104 ท่านผู้ฟัง ท่านผู้ชมตี้เข้ามาตาง 104 ตวย ธรรมะคลายเครียด ศรีธร กันทิยะ ท่านปลัดณัฐพงษ์ วัดดอนจันทร์ กฤษณา นามเทพ สาธุ อนุโมทนา ลีลาวดี สีขาว อุดรนา กฤษณา นามเทพ อ้อ ป้าน้อยวีระตวย แม่บุญเตย ผิวรัตนา แก้วคำ แม่โสภา กองสิงห์ แม่หลวงสายฝน จันทร์กุณะ สาธุ อยู่สันป่าตองวะ อันนี้จื้อหยังนี่ แก้ววรรณา สันป่าตอง วิไลพร มณีวรรณ อรพินนี่อยู่ปูคาสันก๋ำแปงเน่อวะ สาธุ โยมพรพิมล เจริญศรี ยายสุพรรณ สร้อยคำแปง แม่เทียมจันทร์ คนเที่ยง อุดรนี่อยู่ไหน อุดรจันจินานี่โยม ทองคำ พรหมมินทร์ แม่ทองคำ ป้อหนานเด้อ ป้อหนานชัยวัน ป้อหนานดงป่าซาง สบายดีเนาะ ป้อหนานเนาะ ฟังวิทยุตวยก่า เดี๋ยวนี้สื่อนี่เฮาเข้าได้หลายช่องตางเนาะ ตางสันป่าตองแม่วางก็ ถ้าจะฟังวิทยุก็ 89.50 ถ้าเลียบน้ำปิง เลียบน้ำปิงแถววัดหริการามสันมณะต้นธง วัดทรายมูลกาอี้นะ แถวบ้านก้องสบทาอี้นะ อันนี้ฟังตางบ้านแป้น ตั๋วเมืองละปูนนี่ได้หมดอะ บ้านแป้นเรดิโอเนาะ ป้อหนานก็เข้ามาตางเฟซบุ๊กตวย ติดต๋าม ขอบคุณป้อหนาน ป้อหนานวัน ศรีธร กันทิยะ วราพร สุขเกษม ดอยหล่อเฮานี่เนาะ สมศรี ใจบุญ ใจบุญ จันทา เหล่ายานะ แม่เทียมวรรณ พุทธวงศ์ พระเดชพระคุณป้อ พระครูปฏิภาณธรรมทิน แม่เทียมวรรณ แม่จัน อันนี้ลุงดม แม่เพ็ญศรี ประเสริฐสัง น้องแต้น อุ๊ยน้องแฮกเกอร์ว่ะ เออ เกสร ตาเป็ง อำไพ วิญญาณ ท่านมหาสมชาติตวย ท่านวัดจันทร์ตวย ท่านพระครูใหม่ ท่านอาจ๋ารย์นิคม ท่านพระครูใหม่ อำไพ ปาลี สาธุอนุโมทนา รัตนา สังคำฟั่น น้อยวนิดา จันทา เหล่ายานะนี่อยู่แม่วางกะ จันแก้ว เสมอพันธ์ นี่อยู่บ้านหยัง ปางตน โอ้ ปางตนเทพเสด็จน่ะ เทพเสด็จนี่ฟังขึ้นหยังบ่ฮู้เนาะ ปางตนเทพเสด็จ เทพเสด็จนี่ดอยสะเก็ดน่ะ เนี่ย มันก็จะทะลุออกแม่กำปองเปิ้นก็ได้ แม่กำปอง เทพเสด็จ พดเอาเพ่ แจ้ซ้อนไปกะ เอาออกเพ่ก็ได้โล ปางแฟนนี่ก็ได้โล เดี๋ยวนี้ตางเปิ้นได้แล้วแล้วก็เนาะ ป๋ายปี๋นี่ถ้าจะแล้วนะ ตางเจียงฮายนะ นะ ท่านมหาชูศักดิ์ตวยนักศึกษาครับ ท่านมหาชูศักดิ์ รัตนา ใจสวัสดิ์ แม่จิรพันธ์ โมป้อ ศรีเวช ขัตตินนท์ เนี่ย ลีชัดเจนดี ฟังวิทยุตวย เข้ามาผ่อตางเฟซบุ๊กตวย อ๋อ หนองป่าซิว แม่เพ็ญศรี หนองป่าซิว หนองแต้นนะ อันเดียวกั๋นเนาะ พระบรมธาตุเจดีย์ศรีปุรานุรักษ์ วัดสว่างอารมณ์ สมอ้อ เจียงดาว เจียงดาว ท่านพระครูโพธิภัทราวุฒิ วัดน้ำเพ้อพระ บุญธรรม แม่รัตนา สังคำฟั่น ฟังอยู่เน่อ เวียงป่าเป้า ตุ๊ลุงป่าแงะ ปี้น้อยตุ๊กต๋า อยู่สันทราย เวียงป่าเป้า แล้วก็มีแม่สมจันทร์ ปินทุกาด อนุโมทนา หัวเวียงก็ฟังอยู่ เวียงป่าเป้า ป้อหลวงสงฆ์ สันเหนือ ห้วยพระเจ้า อ๋อ ป้อหลวงก็ฟังอยู่กั๋นเนาะ ห้วยพระเจ้านี่ น้ำบ่อหลวงนี่นะ แม่จันเพ็ญ คำโพธา ตวย อนุโมทนา บ้านทรายทอง แล้วก็น้องเฟื่องฟ้า โอ้ น้องเฟื่องฟ้านี่ หายไปจัดเมินนี่ บ่ล่ำได้ฟังรายก๋านตุ๊ลุงอะ น้องเฟื่องฟ้า เออ พระครูเน่อ พระครูโสภณ มาระแซม สบายดีเนาะ พระครูโสภณเนาะ พระครูโสภณ แม่ครูสายทอง มาระแซม บ้านยางส้ม แม่จันเพ็ญ อันนี้อยู่อันต้าข้ามแม่เหียะ ก็อนุโมทนาหลายท่านหลายคนเข้ามา อาจจะตั๊กบ่ทั่วก็ขออภัยเนาะ 2 ทุ่มเกิ่งแล้วญาติโยม 2 ทุ่มเกิ่งเฮาก็มาฟังธรรมะกั๋นเนาะ ศรัทธาท่านผู้ฟังตังหลาย จะละจากเฟซบุ๊กก็เปิดวิทยุเอา ถ้าเฮาจะผ่อเฟซบุ๊กก็มันก็จะเปลืองแบตหน้อยนะ เออ เอาใจ๊โทรศัพท์นี่จะเปลืองแบตหน้อย ผ่อก็มอก เออ หันว่าเป๋นตุ๊เจ้าอี้เนาะ ตุ๊เจ้านั่งจัดรายก๋านอย่างอี้ เปิ้นนั่งอย่างใด เปิ้นอู้อย่างใด กู้เตื้อก็นั่งอย่างเงี้ย ญาติโยมนะ กู้เตื้อนี่เฮาบ่มีเฟซบุ๊ก บ่มีหยังดู เฮาก็นั่งอู้คนเดียวของเฮาไปอย่างเงี้ยนี่ เดี๋ยวนี้มีเฟซบุ๊กก็เหมือนเฮามีทีวีเป๋นของส่วนตั๋ว มีสถานีโทรทัศน์เป๋นของตั๋วเอง เดี๋ยวนี้เหมือนเฮาออกทีวีเนาะ ศรัทธาญาติโยม เออ ก็เข้าท่าดี อาตมาว่านะ แต่ เออ เหมือนเฮามีช่องทีวีเป๋นของตั๋วเก่า แต่วิทยุนี่ก็เข้าเถิงคนเฒ่า เออ เฟซบุ๊กนี่เข้าเถิงละอ่อนหนุ่ม ซะเตื้อเขาก็ เออ จัดเจ็ดมาเปิดได้ฟังเหียน้อยก็ยังแควน เถิงแม้จะฟังบ่ได้เป๋นชั่วโมงชั่วโมงก็ฟังเหียน้อย มอกได้มาหัน ว่าอู้อย่างใดอีกก็ดีใจ๋ละเนาะ ก็ขออนุโมทนา ตึงหมดตึงนี้ก็ต้องขอยินดีกับสถานีวิทยุตี้เปิ้นฮับสัญญาณตวย เหล่าบ่าคง บัวผ่าน ใจเสมอ ชนาภา ศรีทา บัวผ่านนี่อยู่ไหนหมู่นี่ ป่าซาง อ๋อ อยู่ป่าซาง รัตนา ใจสวัสดิ์ บ้านหนอง บ้านสันตึง โอ้ บ่ไก๋ สันตึงนี่บ่ได้ บ้านใหม่สันตึง จอมตอง ตะกี้ก็มีเหมือนมีหัวหน้าประนอมอะ หัวหน้าประนอมเปิ้นเป๋นพัฒนาก๋านอำเภอสันก๋ำแปง หัวหน้าประนอม พานิชเจริญ ก็ก๋านงานทำงานไปตวย ก็ฟังธรรมะไปตวยเนาะ อนุโมทนา เอาละ สาธุทุกคนทุกท่าน ปอสมควรเวลา มาอู้ธรรมะดีกว่าเนาะ วันนี้จะอู้เถิงเรื่อง ผลแห่งก๋านเข้าเถิงพระรัตนตรัย ผลแห่งก๋านเข้าเถิงรัตนตรัย ญาติโยมว่ารัตนตรัยนี่ คงจะบ่อธิบายหยังนักอะ เพราะว่าญาติโยมเขาก็ฟังวิทยุมาหลายปี๋ ถามคนเฒ่าก็ตึงฮู้ แก้วสามดวงเนี่ย แต่คนตี้เปิ้นหมั่นไปวัดเนี่ย เปิ้นก็จะมีกำใส่ขันแก้วตังสาม นะ พุทโธ อะระหัง ธัมโม ปัจจัตตัง สังโฆ ยะทัง อี้โล อันเนี้ยเป๋นกำใส่ขันแก้วตังสาม แล้วบางท่านว่า เวลาคนเจ็บจะไปสุมาแก้วตังสาม เปิ้นว่าอย่างใด อี้โล ถ้าว่านี่เฮาว่ายาวได้ เฮาก็ว่ายาว กาเยนั่นน่ะ กาเยนะ วาจายะ วา เจตสา วา พุทเธ ธัมเม สังเฆ อะ กุกัมมัง ปะกะตัง มะยายัง เนี่ย พุทโธ ปะฏิคันหันตุ อัจฉยันตัง เนี่ย ตี้เฮาว่ากั๋น ตี้เฮาทำวัตรอะ กาเย ก็จะว่าโดยสั้น กายกัมมัง วจีกัมมัง มโนกัมมัง ว่าโวหาร ตี้ข้าพเจ้าก็ดี นายนี้เนาะ ว่าคนป่วยนี่ไปสุมาคนเดียวบ่ได้ ถ้าจะมอบหมายหื้อลูกหื้อหลานไปสุมาก็ หื้อไปสุมาแก้วตังสาม หื้อกำอ่ะ อี้น่ะ บางคนบ่ฮู้จะว่าอย่างใด เถิงเวลาเอาขันไปจ้งโบ๊ะ สุมาเน่อ คือว่าอี้ สุมาเน่อ มันเหมือน ใจ้เหมือนเฮาคล้องแข้งเองนะ สุมาเน่อ อี้เต๊อะ ทีนี้ถ้าเฮาจะว่ากำใส่ขันแก้วตัง จะว่าอย่างอี้ก็ เพราะว่าจะเอาพระพุทธพระธรรมพระสงฆ์เป๋นสรณะเป๋นตี้เปิ้งหรอก ศรัทธาญาติโยม เมื่อเฮาเข้าเถิง ก๋านเข้าเถิงพระพุทธ เข้าเถิงพระธรรม เข้าเถิงพระสงฆ์อย่างใด เข้าเถิงพระพุทธนี่บ่ใจ้หมายความว่าเอาพระมาห้อยคอ แล้วก็เฮาเข้าเถิง เฮามีพระสะสม พระสมเด็จ พระนางพญา พระเบญจภาคี เฮามีครบหมดนี่ เฮาเข้าเถิงอย่างอี้ ถามว่าเข้าเถิงก่อ ก็เข้าเถิง แต่ว่าเข้าเถิงพระก็ไปติดกับเนี่ย ไปติดกับคำ ไปติดกับปูน ไปติดกับกระเบื้อง ไปติดกับดินจี่ ถ้าเข้าเถิงพระ บ่ค่อยได้เข้าเถิงแต๊ ก็อยู่กับเปลือกนอกเต้าอั้นบ่ดายนะ แต่จะเฮาเข้าเถิงแต๊ๆ ก็เฮาก็น้อมเข้ามาใส่ตั๋วเฮา อย่างตี้บอกว่านะ โอปะนะยิโก ถ้าเฮาจะเข้าเถิงพระพุทธ เฮาก็ต้องนึกพุทธานุสติ เอาพระพุทธเจ้ามาเป๋นพุทธานุสติ เวลาเฮานอนเฮาก็พิจารณาแหละ พระตี้เฮา ตี้ไหว้เฮาสา ญาติโยมจะไหว้สาพระพุทธรูปอะหยัง พ่องก็ไหว้สาหลวงพ่อโสธร พ่องก็หลวงพุทธชินราชนี่เนาะ หลวงพ่อโตวัดนั้นวัดนี้ พระเจ้าตันใจ๋ พระประธานในวิหารศาลาวัดเฮา อี้ก็ได้ แล้วแต่เฮาจะเอาอันใดมา แล้วเฮาก็น้อมพุทธานุสติก็นึกเถิงองค์พระพุทธรูป อันเนี้ย แล้วเฮาก็เอากำสอนมา กำสอนตี้พระองค์ได้ตรัสรู้ แล้วพระองค์ก็ถ่ายทอด เอากำสอนพุทธเจ้ามาน้อมเข้ามาปฏิบัติ อันนั้นก็คือก๋านตั้งอยู่ในความประมาท อันเนี้ยเฮาก็เข้าพระพุทธเจ้า เนี่ย ถามว่าเฮาเป๋นจาวพุทธ เฮาเข้าเถิงพุทธเจ้า เฮาฮู้ก่อ เฮาฮู้ว่าก๋านเข้าเถิงอย่างใด อ้าว ก็เข้าเถิง ก็เดี๋ยวจะอู้หื้อฟังเนาะ เข้าเถิงพระธรรมก็คือหมั่นศึกษา หมั่นอาบน้ำฟังธรรม อย่างเฮาตังหลายฟังธรรม ครูบาอาจ๋ารย์เจ๊าค่ำเจ๊าค่ำเนี่ย ฟังแล้วบ่ใจ้ว่าฟังเอาม่วนอย่างเดียว ฟังแล้วก็เอาไปปฏิบัติตวย เนี่ย ฟังแล้วต้องเอาไปปฏิบัติ ถ้าเฮาบ่ได้เอาไปปฏิบัติ ก็ฟังก็ฟังบ่ได้ ฟังละฟังขว้าง ฟังเอาม่วน ป๊นไปชั่วโมงชั่วโมงเนี่ย ฟังบ่ได้ แต่บ่ได้นำไปปฏิบัติ ก็บ่เกิดกุศลเนาะ ฟังได้บุญ แต่บ่ได้เอาปฏิบัติก็กุศลบ่เกิด อย่างเฮาตังหลายฟังอยู่เนี่ย เฮาฟังแล้ว โอ้ มันม่วน จบชั่วโมงไปแล้ว ได้กำม่วนอย่างเดียว ถามว่าสาระธรรมะอันนั้นอะหยังพ่อง ก็บ่ได้ ชั่วโมงป๋าย เสียดาย ก๋านเข้าเถิงพระสงฆ์ ก็คือหมั่นเยี่ยมเยียนเอกอะ หมั่นเข้าหาพระสงฆ์ อันนี้เป๋นความเจริญของจาวพุทธ นึ่งในความเสื่อมของจาวพุทธคือขาดก๋านเยี่ยมเยียนพระสงฆ์อะ บ่ได้ไปเยี่ยมเยียนเปิ้น บ่ได้ถามสารทุกข์สุขดิบ อยู่อย่างใด เป๋นอย่างใดอะ อยู่อย่างใด กิ๋นอย่างใดอะ ถ้าเฮาหมั่นเข้าหาพระสงฆ์นี่คือว่าความเจริญของจาวพุทธ อย่างญาติโยมเฮาตังหลาย บ่าเดี่ยวนี้ เฮาจะไปไหนมาไหนมันยาก จะฟังเตสน์ฟังธรรมตี้วัดก็ลำบาก อาตมาภาพเองก็จะมานั่งเตสน์หื้อญาติโยมเป๋นชั่วโมงชั่วโมงนี่มันก็จะมานั่งฟังก็ยาก แต่สะเตื้อเฮาอยู่ในวัดเฮา เฮาก็ใค่เตสน์เหมือนกั๋นนะ เฮาก็ใค่อู้เหมือนกั๋น ก็คนมาวัดก็จ๋ำนวนบ่นัก อันเดี่ยวนี้ก็มีเทคโนโลยี เฮาก็ใจ๊เทคโนโลยีเอา เนาะ อย่างเดี่ยวนี้คนเข้ามาตางเฟซบุ๊กนี่ประมาณ 60 70 เออ ก็ดีใจ๋ เถิงบ่นักบ่หลาย บ่เป๋นร้อยเป๋นปันได้เต้าอี้ก็ โอ้ ดีใจ๋แล้ว คนตี้เปิ้นอยู่เปิ้นฟังเฮานี่ ถ้าเฮาหลับต๋า ถ้าคนนั่งฟังเฮา 60 คนนี่นะ โอ้ อาตมาจะปื้มเหมือนกั๋นเน่อ จะม่วนเหมือนกั๋นเน่อ อดทนฟังกั๋นเป๋นมก บ่ต้องหยังมก 30 นาทีก็ดีใจ๋แล้วลอ นะ เถิงบ่ได้ 30 นาทีก็มก 20 นาทีก็ดีใจ๋ แต่ถ้าคนไหนตั้งใจ๋ฟังไปจ๋นเถิงชั่วโมง ไปจ๋นจบ จ๋นลารายก๋านไปเลย โอ้ จื้นใจ๋ ถ้าเฮาก้ายเฟซบุ๊ก เฮาก็ปิดโทรศัพท์แล้วก็ฟังวิทยุเอา แต่วิทยุนี่อาตมาเจื้อว่านักกว่าเฟซบุ๊ก เฟซบุ๊กประมาณ 60 ก็ ตางวิทยุก็ประมาณ 6,000 คนเนาะ กึ๊ดว่าสถานีละปัน มาผ่อรายจื้อตี้สถานีตี้เปิ้นฮับสัญญาณเนี่ย เฮากึ๊ดว่าสถานีละปันคนนี่เนาะ ดอยหมอกนี่ปันนี่เนาะ 94.5 แม่ขะจานโมเดิร์นนี่เหียปันเนี่ย เวียงป่าเป้านี่ก็ประมาณสัก 2,000 3,000 คนนี่เนาะ เฮาก็เผื่อลวดวังเหนือตวยนะ ญาติโยมตางวังเหนือ ญาติโยมตางแม่สวย อันนี้เฉพาะโซนเวียงป่าเป้า พะเยาปู๊นแหมอี้เนาะ พะเยานี่ก็กะ ตังคนฮักพะเยานี่เหียสักปัน อันนี้เอาตั๋วเลขต่ำไว้ก่อนเนาะ เออ เมืองปานนี่เหียสัก 500 ตั๋วเมืองลำปางนี่ก็ก่ำลังเข้าหากั๋นใหม่ อาตมาก็กะหามาได้สองปุ๊ดนี่บ่ได้ ก็กะประมาณ 500 บ้านแป้นนี่เหียปันเนาะ บ้านทุ่งเรดิโอปัน 91.5 ดีนาวปันอี้เนาะ ต่างนี่เฮาก็รวมสามอำเภอเลย อำเภอละ 300 คน 300 เอาขั้นต่ำก่อน จริงๆ ต้องนักกว่านั้น แม่อายนี่ 300 ป๋าย ฝาง 300 ป๋าย ตี้จริงฝางนักกา ปะโต้ เปิ้นว่าเมืองฝางอี้อะ มันบ่จะไปว่าเมืองฝางอย่างใหญ่กั๋นเนาะ เอาเหีย 500 อันนี้นะ ไชยปราการเนี่ย เออ ไก๋หน้อย 300 ตี๋เป๋นสถานีละปัน ละปัน ละปัน 12 สถานี ก็คนก็ประมาณหมื่นแล้วนี้ ฟังวิทยุเนี่ย เฮาก็ตี๋เป๋นหมื่นคน อันนี้ อยู่ตางเฟซบุ๊กนี่เนาะ เฟซบุ๊กนี่มีเข้ามานักขึ้น เข้ามานักขึ้นก็โยมหลายๆ คนเนาะ พยายามเอาก็กด ละอ่อนภาษาวัยรุ่นเขาว่าเอาแชร์ กดแผ่ไปกะ จะแผ่เชื้อโรคนะ กดแผ่ธรรมะ เผยแผ่จ้วยกั๋น ถ้าคนใดคนนึ่งเปิ้นมาได้ฟังแล้วก็ เปิ้นเกิดความดีใจ๋ เปิ้นสบายใจ๋ได้ระดับนึ่ง เฮาก็ได้บุญแล้ว เจ้าของสถานีเปิ้นก็ได้บุญละ ญาติโยมตี้กดหื้อคนอื่นได้ผ่อตวยก็ได้บุญตวยกั๋นแล้วเนาะ อ่ะ ก็ขอบคุณเข้ามานี่นักขึ้น 90 คนละ ตะกี้มี 40 ป๋าย โอ้ จะเถิง 100 อยู่กั๋นเนี่ยโยม เอ๊ะ จะเถิง 100 อยู่กั๋นเนี่ย โอ้ ดีใจ๋เนาะ แปลว่าเมื่อคืนนี่คนเข้ามานักเหมือนกั๋นแต๊ ตะกี้เมื่อบ่าย 3 บ่าย 3 เถิง 5 โมงนี่มีประมาณ 60 กว่าคน ต่ำสุดก็ 40 ป๋าย 60 แต่เมื่อคืนนี่คนมานักขึ้นเนาะ ก็ขออนุโมทนา เวียงป่าเป้าฟังอยู่เน่อวะ บ้านหม้อสันกำแปง สาธุ หลายคนหลายท่านตี้เป๋นจื้อภาษาต่างด้าวนี่อ่านบ่ออก เป๋นภาษาอังกฤษ สะกดไปเลยว่าสะกดบ่ถูกแล้วยุ่งแหละ ปะโธ่ จื้อเปิ้นเป๋นอังกฤษอะ โยมพิมพ์จื้อไทยหื้อกำกะ อันนี้อยู่ข้างวัดป่าแดง อยู่ข้างวัดป่าแดงนี่โยมฟังเฟซบุ๊กกะ ก็ว่าฟัง 104 แจ้งหื้ออาตมากำจะได้ขอบคุณเปิ้นถูก ถ้าฟัง 104 ตี้ฝายหินก็บอกหื้อกำเนาะ ถ้าว่าติดต๋ามเฟซบุ๊กก็บอกหื้อกำ โยมแม่ลาวัลย์ มนเทียนตวย อันนี้อยู่ต้งปู่แดง โยมทัศนีอยู่ไฮ่ดง อนุโมทนาสาธุ พิมพันธ์สมุทร หลายคนหลายท่าน ยายป้อทาวงศ์เนาะ เอื้องดินถิ่นล้านนา อ่ะ สาธุ สรัญญาวดี ปัญญาเรือง โยมถามว่าเสียงเหมือนเป๋นหวัดก้า ก็บ่เป๋นหวัด จ๋ามไปตะกี้ ถ้าจ๋ามนี่เสียงเปลี่ยนทันทีอะนะ ศรัทธา มะยุรี พงษ์กั๋ว เข้ามา 100 ป๋ายแล้วก็ โอ้ 100 ป๋ายแล้วนี่ จะเถิง 120 อยู่กำนี่ 119 119 นี่เข้ามาแหมคน จะเป๋น 120 แล้ว ได้ 120 อยู่ก้า 120 120 เน่ออะ โอ้ 121 แล้วก็ เป๋นว่าเฟซบุ๊กนี่ก็มันอย่างอี้ลูกนี่ เออ เนาะ อันนี้ใผนี่ เออ อันนี้ใผ เออ หลายอยู่โล มีอยู่หลายคนอยู่ว่ะ เออ วิทยุก็ฟัง เฟซบุ๊กก็ผ่อว่ะ โอ้ สาธุ เอาละ เถิง 120 แล้ว ดีใจ๋ละ เถิง 120 ดีใจ๋ละ มา อู้เถิงเรื่องอานิสงส์ โอ้ 127 แล้วก็ ศรัทธาโยม โอ้ คนนักคนหลาย ครั้งวันนี้วันนึ่งลูกนี่ วันนี้วันนึ่ง โอ้ มีก๋ำลังใจ๋ อี้กา มีก๋ำลังใจ๋ขึ้นมาแหมนักลูกนี่ แล้วก็บ่ใจ้ก้าเฉพาะก้าอาตมาเน่อ ครูบาอาจ๋ารย์หลายต๋นตวยนะ กู้ต๋น กู้ต๋นตวย เฮาต้องติดต๋ามหื้อก๋ำลังใจ๋กั๋น เอ้า ญาติโยมต้านตังหลาย พระรัตนตรัยก็คือ พระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะ เป๋นตี้เปิ้งอันประเสริฐสูงสุด อัปปมาโณ พุทโธ อัปปมาโณ ธัมโม อัปปมาโณ สังโฆ ตี้เฮายินพระครูบาอาจ๋ารย์เปิ้นสวด คุณของพระพุทธเจ้าบ่มีตี้สุด บ่มีตี้ประมาณ คุณของพระ อัปปมาโณ พุทโธ อัปปมาโณ ธัมโม อัปปมาโณ สังโฆ ก็คือคุณของพระพุทธ พระธรรม พระสงฆ์นี่ บ่มีตี้สุด บ่มีตี้ประมาณ แม้แต่องค์พระสัมมาสัมพุทธเจ้าพระองค์ทรงมีญาณอันประเสริฐลึกซึ้ง ก็ยังเป๋นอจินไตยอยู่นะ เรื่องนี้ พระองค์ฮู้แจ้งแทงตลอด ตลอดจ๋นเถิงสามภพ สามภพเลย ศรัทธาญาติโยม เถิงขนาดนี้ยังบ่อาจจะพรรณนาคุณของพระรัตนตรัยได้หมดได้เสี้ยง โด มีมากมายปานใดอะ ศรัทธา คุณของพระรัตนตรัยนี่มีหาตี้สุดบ่ได้ มีคุณเป๋นอนันต์ แม้แต่แสนโกฏิจักรวาลนี่ก็ยังน้อย น้อยเกินสำหรับคุณพระรัตนตรัย เฮาต้านตังหลายญาติโยมจะซาบซึ้งคุณของพระรัตนตรัยก็ต่อเมื่อเฮาเข้าเถิง นะ ตี้บอกว่าน้อมเข้ามาใส่ตั๋วอะ เฮาได้ฮู้ได้หัน เฮาได้พิจารณา เฮาได้ฮู้ พระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า มาอยู่ในใจ๋ของเฮาเมื่อใดนะ เฮาเถิงจะฮู้ แต่เมื่อเฮาบ่ได้น้อมเข้ามาใส่ตั๋ว เฮาบ่ฮู้นี่ ก็ยากตี้จะอู้เนาะ แต่ถ้าเฮาฮู้ เฮาเข้าใจ๋ว่าพระพุทธ พระธรรม พระสงฆ์มีคุณอย่างใดอะ ญาติโยม เหมือนตี้สมัยพระพุทธเจ้าจื้อวิปัสสี มีละอ่อนน้อยคนนึ่ง ละอ่อนน้อยคนนี้เป๋นผู้ตี้มีบุญนักตั้งแต่น้อยละ ป้อแม่จะสอนหื้อทำบุญบ่ขาด เนี่ย สอนทำบุญ บางทีก็แนะนำ เนี่ย ละอ่อนก็เลยได้รับก๋านปลูกฝัง นะ ศรัทธาญาติโยม หมั่นไปวัดไปวา หมั่นอาบน้ำฟัง อย่างบ่าเดี่ยวนี้ไปวัดยากอี้เนาะ ออกพรรษาแล้ว โอ้ ไปวัดยาก เฮาก็ บรรยากาศตี้อาตมาภาพนึกได้อย่างหลานอยู่กับอุ๊ยอะ หลานอยู่กับอุ๊ยแล้วก็ อุ๊ยก็ฟังวิทยุอะ หลานก็ ศรัทธาญาติโยม ฟังไปตวย หลานก็ฟังไป พิจารณาไปตวย ซึมไปกำน้อยกำน้อยน่ะ ละอ่อนน้อยนี่เกิดความเลื่อมใสในพระรัตนตรัย นะ แต่บังเอิญวันนึ่งญาติโยม ป้อแม่ได้ประสบอุบัติเหตุ ทำหื้อต๋าบอด บ่อาจจะฮักษาได้ ทีนี้จะละป้อละแม่ไปบวชเน่อก็บ่ได้ ตี้บ้านก็บ่มีใผดูแลป้อแม่ตึงสอง ฉะนั้นก็จะต้องปฏิบัติป้อแม่อย่างอั้นนะ ปฏิบัติเรื่อยมาเรื่อยมา ต่อมา ต้านก็กึ๊ดว่า เออ เฮาต้องอุปัฏฐากฮับใจ๊ป้อแม่ตี้อยู่บ้าน จาตินี้เฮาคงมีโอกาสได้บวชแน่นอน นะ เออ จีวิตนี้ควรจะยึดเอารัตนตรัยเป๋นสรณะ อย่างน้อยก็จะจ้วยหื้อเฮาป๊นจากตุ๊กข์ในอบายได้ ตกมาแลงวันนั้น ญาติโยม เปิ้นก็ได้เข้าไปหาพระเถระ พระเถระรูปนี้มีจื้อว่าพระนิสภเถระ ซึ่งเป๋นอัครสาวกของพระพุทธเจ้าวิปัสสีพระพุทธเจ้า แล้วก็เปิ้นก็ฮับเอาสรณะตึงสาม คือพระพุทธ พระธรรม พระสงฆ์เนี่ยเป๋นตี้เปิ้ง แล้วก็น้อมเอารัตนตรัยมาเป๋นสรณะเป๋นตี้เปิ้ง เมื่อปิ๊กไปบ้าน บ่ว่าจะอยู่ในอิริยาบถใด จะทำภารกิจอะหยังก็ต๋าม เปิ้นก็นึกเถิงพระรัตนตรัย นึกเถิงพระพุทธ พระธรรม พระสงฆ์เป๋นสรณะเป๋นอารมณ์ หมั่นสวดมนต์ หมั่นไหว้พระ อย่างตี้อาตมาภาพแนะนำหื้อญาติโยมเขานะกะ เดี๋ยวนี้อย่างญาติโยมใค่หลับเนี่ย โอ้ ฟังตุ๊เจ้าใค่หลับแล้ว ถ้าใค่หลับเมื่อใดนะ ไหว้พระก่อน ไหว้พระ เออ บางท่านก็ไปเข้าห้องพระ เปิ้นจะมีโล บ้านหลังนึ่งก็จะมีห้องพระ สะเตื้อโยมจ้างนิมนต์ไปงานบ้านใหม่เนาะ อาตมาก็มากึ๊ดใค่หัวในใจ๋ อ่ะ เดี๋ยวพักเรื่องละอ่อนน้อยนี่ก่อน แหว่ออกข้างตางเหียน้อย อู้เถิงเรื่องไหว้พระ แวบมาเลย แวบมานึกเถิงต๋อนตี้ว่า โยมบางท่านนี่แป๋งบ้านเนี่ยเป๋นล้านนะ เออ บางทีไปทำบุญ อันนี้ห้องหยังโยม อันนี้ห้องรับแขก โอ้ ใหญ่โต อันนี้ห้องหยังโยม อันนี้ห้องฟังคาราโอเกะ ปะโถ ใหญ่โต แล้วไปถามญาติโยมห้องพระมีไหน มีห้องพระหอ เออ ห้องฮับแขกนี่ เป๋นว่าเอาเหล้าเอาเบียร์ไปใส่ในตู้โชว์เหียวะ โอ้ อาตมาว่า โอ้ โยมยังบ่เอาฮูปตี้ไปกิ๋นไปตานมาโชว์หรอ โยมไปทำบุญตี้ไหนพ่อง ถ่ายฮูปไว้ก็ บ่มีสตางค์ก็เอาใบน้อยๆ ถ้ามีสตางค์ก็ใบใหญ่หน่อย เอาฮูปตี้เป๋นมงคลหมู่นี้ก็เอามาผ่อ ละอ่อน เวลาใผมาแอ่วมาหยัง ลูกหลานหันก็ใส่ โอ้ ป้อแม่เฮาได้ไปทำบุญตี้หั้นตี้นี่ มันเป๋นมงคลอะ เนี่ย มันดีมันงามอะ บ่ใจ้เอาเหล้าเอายาไปใส่ตู้โชว์ โอ้ มันจะโก้อย่างใด ญาติโยม เนี่ย มันจะโก้เก๋อย่างใด มันอย่างใดก็ต๋ามเต๊อะ มันจะขวดกี่หมื่นกี่แสนก็จ้างเต๊อะ มันก็เป๋นบ่ดี ถ้าวันใดวันนึ่งเฮาบ่อยู่บ้านเนี่ย ลูกเฮามันวัยเฮียนฮู้อะ ละอ่อนน้อยเขาใค่ฮู้ใค่หันน่ะ เอาเก้าอี้ขึ้นไปจามผ่อสักหน้อยอะ แล้วเฮาจะมานั่งเสียใจ๋อะ ต้องระวังนะ ญาติโยมเล็กๆ น้อยๆ เนี่ย นะ อันนี้ฝากไว้เน่อ นะ จัดมุมใดมุมนึ่ง เป๋นตี้รวมของคนตึงบ้าน อย่างสมมุติว่า ลูกเฮามันอย่างใดก็จ้าง เฮาต้องขีดเวลาหื้อเขาอะ เอ้า เวลาใดเป๋นเวลาเล่นอะ จะเล่นก็เล่นไปลอ ตั้งแต่หัวค่ำจ๋นเถิงทุ่มเกิ่งนี่ เอามา 2 ทุ่มเกิ่งนี่ อี่ป้อขอ อุ๊ยขอเกิ่งชั่วโมงนะ มาไหว้พระเกิ่งชั่วโมงนะ ตี้เหลือก็ว่ากั๋นไป ถ้าเลย 3 ทุ่มไปก็เป๋นโลกส่วนตั๋วไป แต่ห้ามเกิน 3-4 ทุ่มเน่อ ละอ่อนนะ ต้องขีดเวลาอย่างงี้ เฮาก็ต้องหมั่นไปยื้อไปใจ๊ บ่ใจ้ว่าเถิงเวลาปิดประตู๋แล้วต่างคนต่างอยู่ เถิงเวลา เวลารวมเนี่ย นอกจากเวลากิ๋นข้าวแล้ว ในครอบครัวนี่ก็ เวลาสวดมนต์นี่ก็ มานั่งตวยกั๋นลอ เอาวิกฤตตั๋วเนี่ยกะ วิกฤตโควิดเนี่ยกะ จะมีว่า จะมีสักกี่บ้านวะ ตี้มานั่งสวดมนต์พร้อมกั๋น ป้อแม่ลูกอุ๊ยหลานเนี่ย บางทีเฮาจะเยียะก็มาเก้อเขิน เหนี่ยมอาย จะไปเก้อเขินมันหยัง ญาติโยมตังหลาย ป่อยเวลาเสี้ยงไปบ่ดายบ่ดาย เถิงเวลาสวดมนต์แล้ว เฮาก็ได้มาอู้กั๋น เสร็จแล้วก็ไป ต่างคนต่างหลับ คนเฒ่าก็ฟังวิทยุ ฟังธรรมะไปอย่างเงี้ย ปลูกฝังไปกำน้อยกำน้อย ก็มาอั้นนี่ยุ่งนะ ถ้าญาติโยมเขาบ่ทำอย่างเงี้ย นะ ศีลธรรมบ่กลับมานะ โลกาจะวินาศเนาะ เอามาอู้เถิงละอ่อนนี่ ละอ่อนนี่ก็ โอ้ เอารัตนตรัย เอาพระพุทธพระธรรมพระสงฆ์มาเป๋นสรณะ เป๋นตี้เปิ้ง อันนั้นเป๋นสมัยของพระพุทธเจ้าวิปัสสี ก็เอาสรณะเป๋นตี้เปิ้ง ไปตี้ไหนอยู่ในอิริยาบถใด ยืนเดินนั่งนอนทำอะหยังก็ โอ้ เอาพระพุทธพระธรรมพระสงฆ์เป๋นอารมณ์ หมั่นสวดมนต์เนาะ เป๋นเวลา 100,000 ปี๋ บางท่าน โอ้ อย่ามานักแต๊นะว่าท่าน อันพระครู ก็พระพุทธเจ้าองค์ก่อนเปิ้นมีอายุเป๋นแสนแสนปี๋ บางท่าน โอ้ บ่ใจ้ก้า ท่านพระครูเอาตี้ไหนมา มีปรากฏในปิฎก พระพุทธเจ้าเกิดมา อัฏฐจัตตาริ ปุริสายุคานิ ตี้เป๋น ตี้เฮาสวดมนต์อะ เรียงตั๋วบุคคลได้แปดบุรุษ แล้วก่อนนั้นแหมเนาะ พระพุทธเจ้าก่อนนั้นแหมเนาะ ตี้เฮาสวดสัมพุทเท สัมพุทเท อัฏฐวิสัญจะ ทวาทสัญจะ สหัสสเก ปัญจสตสหัสสานิ เนี่ย สัมพุทเท นวุตตรสติ พระพุทธเจ้ามีเป๋นหมื่นเป๋นแสนพระองค์ปู้นนะ นะ อย่างเฮาตังหลายเฮาฮู้ก็ฮู้ พระพุทธเจ้าห้าพระองค์เต้าอั้นน่ะนี่ เนาะ กกุสันโธ โกนาคมนะ กัสสปะ ศาสนโคดม เฮาก็ฮู้กั๋นนะ เพราะว่าเฮาเกิดมาเจ้นนี้ และก่อนๆ นั้นเฮาบ่ฮู้ อันนี้เหมือนกั๋นญาติโยม ทำมาจ๋นเถิง 100,000 ปี๋อะ ศรัทธาญาติโยมลองมากึ๊ดผ่อลอ ดู ละอ่อนคนนี้นะ ปฏิบัติมา ปฏิบัติไปเรื่อยๆ เรื่อยๆ โอ้ อยู่ในอิริยาบถใด ปฏิบัติไป ด้วยผลบุญตี้ละอ่อนคนนี้ เอาพระแก้วเจ้าตังสามประก๋านมาเป๋นสรณะเป๋นตี้เปิ้ง เมื่อละจากโลกไปแล้วญาติโยม ต๋ายแล้ว ละจากโลกไปแล้ว ไปเกิดบนสวรรค์จั๊นดาวดึงส์ปู้น ไปเป๋นเตวบุตร มีนางฟ้าอัปสรเป๋นบริวารมากมาย แล้วก็มีวิมานอันเป๋นติ๊บ เนี่ย แล้วบุญนั้นก็ยังส่งผลหื้อเปิ้น ได้ไปเป๋นพระอินทร์แถม 80 ครั้ง ต๋ำแหน่งพระอินทร์นี่เป๋นต๋ำแหน่งก๋างๆ นะญาติโยม บ่ได้ เปิ้นฮ้องว่าบ่ได้ผูกขาด บ่ได้ผูกขาดกับใผคนใดคนนึ่ง อย่างกับต๋ำแหน่งป้อหลวงเนี่ยกะ ใผมาเป๋นก็แล้วแต่บุญบารมี ป้อหลวงก็คือป้อหลวง ผู้ใหญ่บ้าน กำนัน ใผเป๋นก็ได้ แต่คนตี้ต้องมีบุญก่อน พระอินทร์นี่ก็เหมือนกั๋น ถ้าใผสั่งสมดีนักๆ ก็ไปเป๋นพระอินทร์เนี่ย ละอ่อนคนนี้ก็เหมือนเดียวกั๋น ญาติโยม ไปเป๋นพระอินทร์แหมนะ โอ้ มาผ่อญาติโยมตางเฟซบุ๊กนี่ดีใจ๋เน่อ จึ่งกั๋นอยู่นี่เถิง 120 คนเนี่ย แต่กี้อาตมากึ๊ดว่าจะมีว่าห้าคนเข้ามาเฟซบุ๊กเป๋นร้อยๆ นี่ กู้เตื้อก็มี 10 คนน่ะ มาเข้ามาผ่อ โอ้ ใจ๋อ่อนโท้ แต่เฮาอู้มา คนเข้ามา 10 คน แต่ถ้าอู้อะหยังตี้มันไร้สาระหน้อย คนเข้ามานัก ถ้าอู้ตวย อันนี้ไปตวย เล่นไปตวยเนี่ย เข้ามาอดๆ เป๋นหลายร้อย แต่ถ้าอู้ธรรมะเข้มข้นหน้อย น้อย เหียมะ ก็ว่ากั๋นไปแล้วแต่เนาะ ศรัทธาญาติโยม โอ้ ยังอยู่เป๋นกู้กั๋นอยู่นี่ ยังจึ่งอยู่นี่นี่ โอ้ ดีใจ๋อะ มี 120 คนนี่นะ อ้าว สาธุ ละอ่อนนี่ก็ไปเป๋นพระอินทร์ ต๋ำแหน่งพระอินทร์นี่เป๋นต๋ำแหน่งก๋างๆ พระอินทร์นี่เป๋นใหญ่ในเทวโลกนะ ศรัทธาญาติโยม ก็จะหันคนตี้เลื่อมใสพระรัตนตรัย คนตี้หมั่นหื้อตานฮักษาศีล หมั่นเจริญภาวนาเนี่ยนะ เมื่อจุติ จุติก็คือต๋าย ต๋ายจากโลกมนุษย์ จุติคือต๋ายจากโลกสวรรค์ ถ้าได้มาเกิดเป๋นมนุษย์ก็ได้เป๋นเจ้าจักรพรรดิเนี่ย อันนี้ก็เหมือนเดียวกั๋น ศรัทธาญาติโยม เนี่ย ด้วยบุญตี้ละอ่อนน้อยคนนี้มีความเลื่อมใสในพระรัตนตรัย ติดส่งผล ศรัทธาญาติโยม หื้อเขาได้เถิงความเป๋นเลิศแปดประก๋าน ความเป๋นเลิศแปดประก๋านนั้นมีหยังพ่อง คือได้ฮับความเคารพยกย่องสรรเสริญไปทั่วทุกสารทิศ มีจื้อมีเสียงไปตี้ไหนใผก็ยกย่อง แล้วจะมีผู้นำเครื่องสักการะมามอบหื้ออยู่เป๋นประจ๋ำ บุญนั้นก็ส่งผลหื้อท่านผู้ตี้มีสติปัญญาเฉลียวฉลาด ฮู้แจ้งแทงตลอดในศาสตร์ต่างๆ ความฮู้ต่างๆ ยากจะหาใผมาเปรียบเทียบได้ แล้วก็ยังมีเตวดาคอยตี้จะปกห่มฮักษาอยู่ตลอด คืออยู่เย็นเป๋นสุขนั่นน่ะ บ่มีภยันอันตรายอันใดมารบกวนเนี่ย จะเดินทางไปแห่งหนตำบลใดก็บ่หวาดหวั่น มีแต่ความสุขเนาะ แม้เตวดาตังหลายก็ยังประพฤติต๋ามตวย นอกจากนี้ก็ยังมีโภคสมบัติบังเกิดขึ้นบ่ขาดสาย รูปสมบัติบังเกิดขึ้น ผิวพรรณงดงามเปล่งปลั่งเหมือนทองคำ เป๋นตี้เคารพน่าเลื่อมใสของผู้ตี้ได้ปะได้หัน บ่เต้าแต่นั้น ก็มีสติปัญญา มีไหวพริบปฏิภาณเฉียบแหลม เนี่ย มีความฮู้อันแหลมคม นี่ เหลี่ยมแซว เนี่ยเปิ้นว่า เหลี่ยมแหลมของหนามมันแหลมคนเดียว บ้านเฮามันก็มนคนเดียว เนี่ย คนเฮาฮู้ก็ฮู้เมื่อผ้าอ้อมปอก คนจะฮู้นะ คนจะปฏิบัติได้นะ ผ่อแววเขาตึงออก ถ้าคนตี้มาตางนี้เนี่ย ตึกอะ ญาติโยมตังหลาย ถ้าคนตี้เปิ้นมาตางนี้ ใจ๋เปิ้นมาตางนี้แล้ว ผ่อแววออกละ ฉายแววละเนาะ ก็เป๋นตี้ฮักของคนตังหลาย มาจาติสุดท้าย ญาติโยม มาจาติตี้สมัยองค์พระสัมมาสัมพุทธเจ้าของเฮา ตั๋วต้านก็มาเกิดในตระกูลพราหมณ์ตี้มั่งคั่ง มีทรัพย์สมบัติ มีลูกน้องบริวาร เมื่ออายุต้านได้ 7 ขวบ ก็ได้ไปวัดแห่งนึ่งพร้อมกับละอ่อนตังหลาย แล้วก็ได้ฟังธรรมพระเถระ ได้ฟังเถิงเรื่องคุณของพระรัตนตรัย ของเก่าเปิ้นมีอยู่ตวยนะญาติโยม อานุภาพของพระรัตนตรัย บวกกับของเก่าตี้เปิ้นสั่งสมมาตวย โอ้ บ่ากองได้ฟังแล้วเลื่อมใส เนี่ย ขอเอารัตนตรัยเป๋นสรณะ ในช่วงนั้นก็บุญเก่าตวยมาเถิงตวย อย่างตี้เกยบอกญาติโยมว่า บ่าม่วงเมื่อสุกแล้ว ก็ต้องหล่นจากควนแน่นอน เพราะมันเตี้ยแล้ว มันสุกแล้ว มันเถิงเวลาแล้ว ก็ทำหื้อต้านได้นึกเถิงสรณะตี้เปิ้นเกยเอาไว้ เอาฮักษาไว้กับตั๋วเก่า ตั้งแต่เมื่อสมัยตี้พระพุทธเจ้าวิปัสสีละ ย้อนหลังไปได้อะ อย่างเฮากรอเทปนี่ไง อย่างเหมือนเฮาบันทึกเทปไว้เมื่อเดี๋ยวนี้ เฮาก็ผ่อ เฮาก็ฟังย้อนหลังไปได้อะ เฮาบันทึกไว้กี่ปี๋ เนี่ย แต่นี่เปิ้นเทคโนโลยี บ่าเดี่ยวเป๋นเทคโนโลยี แต่จิตดวงตี้เฮาปฏิบัติไปเถิงส่วนเปิ้นแล้วเนี่ย จะย้อนไปจาติแล้วก็ได้อะ ศรัทธาญาติโยม บ่ทันนับว่าปี๋แล้วปี๋ใดอะ นะ นักเหลือตี้เขานับเป๋นจิก เป๋นเทราไบต์ เป๋นจิกนี่ก่อน นะ จะไปนับอะหยังกับดวงจิตของเฮา ศรัทธาญาติโยม มีนักมากมาย ทีนี้เปิ้นก็บุญเก่ามาตวยเถิง เมื่อเถิงสมัย ตั้งแต่นึกเถิงสมัยพุทธเจ้าวิปัสสีละ โอ้ เปิ้นได้ทำบุญเกิดปีติ มหาปีติ เปิ้นก็เลยนั่งสมาธิ นั่งสมาธิภาวนาก็ทำหื้อใจ๋เป๋นนึ่งเป๋นเดียวกั๋น แล้วก็มีพระรัตนตรัยเป๋นอารมณ์ ในตี้สุดบรรลุอรหันต์น่ะ ญาติโยม บรรลุอรหันต์ เป๋นอรหันต์ก็ไปบอกลาป้อแม่ สละชีวิตฆราวาสออกบวชเลย เนี่ย แล้วก็ขอบวชกับพุทธเจ้า ตี้สุดมาก็เป๋นพระอรหันต์ ได้อภิญญา บรรลุวิชชาสาม อภิญญาหก ปฏิสัมภิทาสี่ วิโมกข์แปด จรณะ 15 แล้วก็ได้เป๋นผู้บรรลุแบบสุขาปฏิปทา ขิปปภิญญา คือโวยอะ ปฏิบัติแป๊บเดียวก็คือสำเร็จได้โวยอะ เนี่ย สุขาปฏิปทา ขิปปภิญญาอะ สะดวกรวดเร็ว ปฏิบัติได้รวดเร็ว ฮู้แจ้งแทงตลอด เมื่อตั้งแต่อายุเยาว์ เมื่อต้านมีลูกศิษย์ ต้านก็จะสอนลูกศิษย์อยู่เสมอว่า ขอหื้อเฮาต้านตังหลายเนี่ย หื้อฮับเอาไตรสรณคมน์ ก็คือรัตนตรัย เอามาไว้ในจิตในใจ๋ของตั๋วเก่าตลอด หื้อเอารัตนตรัยมาเป๋นอารมณ์เน่อ ต้านตังหลาย หื้อหมั่นนึกเถิงคุณพระแก้วเจ้าตังสามประก๋าน เพราะคุณพระแก้วเจ้าตังสามประก๋าน พระพุทธ พระธรรม พระสงฆ์นั้น คุณบ่มีตี้สุด บ่มีตี้ประมาณนะ อันหาประมาณบ่ได้ เนี่ย ศรัทธาญาติโยมเฮาสังเกตว่า อานุภาพของพระรัตนตรัย บ่มีตี้สุด บ่มีตี้ประมาณ จะเป๋นเหตุหื้อเฮาได้เข้าเถิงมรรคผลพระนิพพาน ฉะนั้นญาติโยมต้านสาธุชนตังหลาย พระรัตนตรัยก็เลยเป๋นสิ่งตี้เฮาจะต้องยึดเอาเป๋นสรณะ เป๋นสิ่งตี้เฮาจะต้องเอามาเป๋นตี้เปิ้ง เนี่ย เป๋นสรณะ เป๋นตี้เปิ้ง ตราบใดตี้เฮายังบ่เข้าเถิงพระรัตนตรัยเตื้อ เฮาก็จะต้องตั้งจิตตั้งใจ๋ ฝึกจิตฝึกใจ๋ของเฮา หื้อเข้าเถิงหื้อได้ อย่างเฮาตังหลาย โอ้ เข้าเถิงธรรมะ เฮาจะเข้าเถิงอย่างใดอะ จะเข้าเถิงธรรมะ เฮาจะเข้าเถิงอย่างใด เดี๋ยวช่องทางจะเข้าเถิงมีนัก อย่างเดี๋ยวนี้ญาติโยมเขาฟังนี่ก็เข้าเถิงแล้วลอ ถามว่าเฮาจะเอาหูฟังก็ว่าเฮาเอาใจ๋ฟัง ถ้าเฮาเอาหูฟังอย่างเดียวก็ วันพูกเฮาก็ลืมอะ แต่ถ้าเฮาเอาใจ๋ฟังไปตวยเนี่ย ก็ประทับอยู่ในใจ๋เฮาตลอดกาลนานเลย อันนี้เฮาก็จะต้องทำอยู่สม่ำเสมอ ปฏิบัติจ๋นกว่าเฮาจะสมดังกำปรารถนาของเฮานะ ศรัทธาญาติโยม ต้านสาธุชนทุกคนทุกท่านนะ สัญญาแห่งความเลื่อมใสรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์เนี่ย สามอย่างนี้ เป๋นสิ่งตี้ประเสริฐตี้สุด เมื่อนึกเถิงแล้วก็จะทำใจ๋ของเฮาหื้อสะอาด สว่าง แล้วก็สงบ ฮู้สึกสดชื่นเบิกบาน ว่าเฮามีตี้อุ่นใจ๋ เฮามีสรณะ เฮามีตี้เปิ้งของเฮาแล้ว ก๋านตี้เฮาจะต้องเกิดมาในแต่ละภพแต่ละจาตินี่ กว่าตี้เฮาจะได้มา กว่าตี้เฮาจะได้มาฮู้มาหันนี่ โอ้ บ่ใจ้เรื่องง่าย ศรัทธาญาติโยม เฮาได้เจริญพุทธานุสติ มีพระพุทธเจ้าเป๋นอารมณ์ มีแก้วสามประก๋านนะ เฮาได้หมั่นจ๋ำเริญไปเรื่อยๆ อานิสงส์ยิ่งใหญ่นะ ปิดประตู๋อบายก็ได้นะญาติโยม เพราะอานุภาพแห่งก๋านเจริญพุทธานุสติ นึกเถิงผู้ฮู้ผู้ตื่นผู้เบิกบาน คือพระพุทธเจ้าของเฮา ทุกอิริยาบถอะ บ่ว่ายืนเดินนั่งนอน จ๋นเถิงกระทั่ง ฮูปของพระปรากฏอยู่ตรงหน้า เวลาเฮาหลับ เวลาเฮานึก หน่วงขึ้นมาได้เลย เวลาเฮานั่งสมาธิก็ดี เฮานอนก็ดี นึกขึ้นมา หน่วงขึ้นมา ปรากฏได้เลย อันเนี้ยศรัทธาญาติโยมเนาะ ผ่อเวลาแล้วบ่าเดี่ยวนี้ 3 ทุ่มกับ 11 นาที โอ้ อู้ไปก็เพลินไปม่วนไปเนาะ แล้วก็ผ่อญาติโยมตังจอคอมนี่เป๋นเฟซบุ๊กก็มีตวย มีเข้ามานักขึ้นเนาะ เออ สาธุเน่อ เชิดฉาย กันทะอินทร์ ป้าน้อย วีระ ป้ารวย แรงจริง อำพร กันทะมี อยู่เวียงหนองล่องสันเหมืองวะ แม่ครูลำดวนเน่อ ฟังอยู่ เออ แม่ครูลำดวน สุวรรณภูคำ เจริญปอนแม่ครู ป้อบุญเรือง พลหาร แหมท่านนึ่งก็ โอ้ ปี๋นี้บ่ได้มาไหว้มาสา ว่ามันเป๋นหยังเน่อ กึ๊ดฮอดปี๋แล้วเนาะ โอ้ เฮาได้ดำหัว วันเนี้ยก่ะ วันตี้ 22 เนี่ยก่ะ ปี๋แล้ว บอกก็ดำหัวแล้วฝนตก โถ จุ่มเย็น เนี่ย อาตมาเขาศรัทธาร้อนเต็นท์แล้วพอดี บอกกองร้อนเต็นท์แล้ว โป๊ะ ฝนมา นึกเถิงบรรยากาศอยู่ ปี๋แล้วนี่หมอกวันตี้ 5 ตี้ 6 นี่ เปิ้นก็ตกมาเรื่อยๆ นะ ตกมาจ๋นปอจุ่มปอเย็น ก่อนปี๋ก็ตกมาน้อย ปี๋แล้วนี่จ๋ำได้ วันตี้ 22 เมษาเนี่ย ฝนตกเนาะ แม่ชีจิตพันนีทอง จันทร์เพ็ญ ก้อนสุรินทร์ กาญชดา คุยเพียรภูมิ อนุโมทนา ประนอม นันทา ฟังจากหางดงเน่อ ว่า เออ ชัดเจน สาธุ โยมรัชนี มณีสว่าง ยุไลวรรณ ระวิวรรณ อินมี ธนวัฒน์ พุทธงาม สาธุเน่อ อนุโมทนา แถมท่านนึ่งก็ 30 มีนา อ้าว สาธุ แล้วก็แถมท่านนึ่งก็ บินหลา บินหลา บุญธรรมรักษ์ อันนี้สาธุอนุโมทนา ฟอง สุภาพิน บุญศรี มโนเพียว รุ่งรพิน กันทศรี ตาบ่โอเดอลอเนี่ย ยายไข่แก้ว ยายไข่ขันเป็ง ว่า เออ สาธุ เยาวรักษ์ รินยอด ฟัง 96.5 บ้านแป้นเน่อ ว่า สาธุ แม่ครู เผินพิษ ทิพย์พฤกษ์ แม่ครู คลองคัมภีร์ เด่นบ่าห้า อยู่แม่เสลียง โอ้ เสลียง แม่เสลียงนี่ แม่ฮ่องสอนเปิ้นก่ะเนี่ย นิดน้อยแสนอ้าย นิดน้อยแสนอ้ายนี่อยู่อัน แม่ห้วยเงินดอยสะเก็ด ใจ๋เย็นๆ เน่อ เดี๋ยวจะบอกหื้อโทร สัก 2 ทุ่ม 15 ไป 2 ทุ่มยัง 3 ทุ่มก่ะ 3 ทุ่ม 15 ป้อหมื่นแม่วันดีก็ฟังอยู่เน่อ ว่า สาธุ ป้อหมื่นแม่วันดี อนุโมทนา อุไรวรรณ สันติการ สาธุ อารี นงเจตนิพันธ์ บุษราคำ อ๋อ ป้าติ๋ม ป้าติ๋ม อันนี้อยู่ชุมชนป่าห้า สาธุ พรทิพย์ มีแจ้ อนุโมทนาเนาะ บ้านร้องเวียงป่าเป้าเน่อ ว่าชัดเจนดี สาธุ ท่านปลัดสุชาติตวย กราบไหว้สานะครับ ท่านอาจารย์ปลัดสุชาติครับ อันนี้อยู่วัดห้วยบง ห้วยบง อำเภอกัลยาณิวัฒนาเนาะ ห้วยบง สาธุ เอาละเนาะ ญาติโยมต้านตังหลาย ต่อนี้ไปก็ใผจะโทรก็ได้ วางสายละ จะโทรเลยกับนี้ โทรมาตี้เบอร์ 099 8366322 ก็ฮับไปสักประมาณ 15 นาที เหลือแหมเกิ่งชั่วโมงสุดท้าย เฮาก็มาอู้ธรรมะกั๋น เกิ่งชั่วโมงสุดท้ายนี่จะเป๋นนิทานเนาะ จะเป๋นนิทานธรรมะ ในต๊ายรายก๋าน เป๋นนิทานก่อนนอนอีกอะ นิทานธรรมะก่อนนอน อ้าว โทรเข้ามา แจ้งผลก๋านฮับฟัง ถามปัญหา ก็จะหื้อโควต้าเหมือนเดิม เวียงป่าเป้านี่สี่สาย ถ้า 103 ก็สองสาย 94 แม่ขะจานก็สองสาย อี้นะ ถ้าเฮาฟังจากตี้ไหน หื้อโควต้าสถานีละสอง สอง ถ้าอันก้ำอันนี้ตี้อื่นเปิ้นได้โทรอะนะ เมืองน่านจะโทรก็บ่ตัน ลำปางจะโทรก็บ่ตันเนี่ย ถ้าฟังบ้านแป้นก็บ้านแป้นมาสอง ฟังบ้านทุ่งเรดิโอก็บ้านทุ่งเรดิโอมาเหียสอง อี้เนาะ เจริญปอน สวัสดีค่ะ โทรจากไหน โทรจากห้วยไค้เจ้า อ๋อ ห้วยไค้กะ เจ้า ห้วยไค้ บ่อน้ำมัน ฝาง บ่อน้ำมันฝาง โอ้ ฝนตกก่อ ฝนตกก่อนี่ บ่ตกค่ะ เออ ห้วยไค้ ห้วยไค้ มันตกตี้อื่น ตกไปตางปู๊น ตางแม่อาย ตางหยังปู๊นเจ้า เออ ฟังชัดเจนดีก่อฮะ เจ้า ชัดเจนดีเจ้า 100.25 เนาะ เจ้า แม่จั้งไหว้พระว่าเวลาก่อนนอนนี่ หึ จั้งไหว้พระก่อ ก็ไหว้ตวยต้านนะเจ้า โอ้ โอ้ เถิงก่อนนอนน่ะ ไหว้เวลาใด ไหว้ ก่อนนอนก็ไหว้ แล้วก็ฟังอาจ๋ารย์ก็ไหว้ตวยอาจ๋ารย์แถม เออ เออ ไหว้ตวยกั๋น เจ้า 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 จื้อแม่แสงล่า ปัญโญใหญ่เจ้า อ๋อ แม่แสงล่า ปัญโญใหญ่ เจ้า เจ้า อ๋อ แล้วกั๋น กดไปก็ตึงบ่ตัน ฟังกั๋นมาเมินแล้วกา แม่แสงล่า เจ้า ฟังเมินละเจ้า ปัญโญใหญ่นี่ นามสกุลตังสันป่าตองมี แม่วางก็มีนะ เนาะ ปี้น้องหลายลูกได้ อันนี้ลูกจากบัดธิเปิ้นมาเจ้า เออ ตังดอยสะเก็ดก็มีนะ ปัญโญใหญ่เนี่ย นามสกุลจัด เพราะว่า จัดกว้าง แฟนเปิ้นอยู่ละปูนบัดธิเปิ้นเจ้า แล้วเถิงนี้เปิ้นก็เสียไปแล้ว อ๋อ เออ ก็เลยได้ใจ๊นามสกุลเปิ้น มีลูกสองคนเจ้า เออ ลูกใหญ่หมดแล้วเนาะ เจ้า เป๋นหอเป๋นเฮือนแล้วเจ้า เออ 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 แล้วอยู่ตวยใผหำเดี๋ยวนี้ บ่าเดี่ยวนี้อยู่คนเดียวเจ้า เออ อยู่ตวยวิทยุเนี่ยกะเนาะ เจ้า อยู่ตวย ฟังวิทยุนี่ สาธุเน่อ เจ้า เออ สาธุ เมืองฝางมาแหมสาย เจริญปอน กราบไหว้สาเจ้า จากตังใด แม่จากพะเยาเจ้า พะเยานี่ แม่ตา อำเภอจุน อำเภอจุนนี่ แม่ฟังสถานีไหน ดารุณีเจ้า ดารุณีนี่ 106.75 เนาะ คนฮักพะเยา เออ เจ้า คนฮักพะเยา ฟังชัดดีก่อแม่ ชัดดีเจ้า ฟังแล้วเป๋นใดพ่อง ฟังประจ๋ำ โอ้ มีความฮู้ เออ สบายใจ๋ สบายใจ๋ เจ้า ฟังไปตึงวันเน่อ เจ้า แม่ ฟังไปตึงวัน ตึงวัน เจ้า สาธุ เจ้า สาธุ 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 ต่อไป โอ้ พะเยามาแล้ว ต่อไป เจริญปอน เจ้า กราบไหว้สาเจ้าท่านพระครู จากตังใด แม่จัน ป่างิ้ว ป่าเป้าเจ้า ป่างิ้ว แม่จันนี่ฟังคลื่นไหน ฟังแม่ขจารย์เจ้า แม่ขจารย์นี่ 94.5 เนาะ เจ้า เจ้า ชัดเจนดีกา เจ้า มาตลอด ชัดเจนตลอด เจ้า อนุโมทนา เมื่อวันแต่เจ๊าก็ฟังนะ ผ่ออันฟัง แต่เจ๊านี่ผ่อตังเฟซบุ๊กกะ เจ้า ของแม่อุ๊ยน้องแฮกเกอร์นั่นแหละ อ๋อ เออ เออ เข้ามาอยู่ หันอยู่ ตามตลอดเลย เจ้า เมื่อเจ๊านี่แต่ว่าเถิงวันไหว้ขวาหน่อยก็เป๋นหยังเนาะ ไม่เป๋นหยังก่อ เป๋นหยัง เจ้า ลูกกาดมาเนาะ ผมว่าไปกาดมา จะมาทำกับข้าวหยังหื้อป้อละอ่อนก่อนเนี่ย บ่เป๋นหยัง เอาเวลาเฮาว่างกะ เจ้า เอาเวลาตี้เฮาโล่งๆ กะ เจ้า แต่เวลาเข้านอนนี่ ถ้าเยียะก๋านแล้วอย่างเดียวนี่ก็ไหว้แล้วอี้เนาะ อิติโต อัน หยังนะ เนี่ย เจ้า เออ ดีละ อนุโมทนา เจ้า สาธุ รับสาย เจริญปอน กราบไหว้สาเจ้าต้านปู๋ จากตังใด แม่คำนวณแจ้ซ้อนเจ้า แม่คำนวณแจ้ซ้อนนี่ ฟังคลื่นหยังแจ้ซ้อนนี่ คลื่น 106 นั่นก่ะเจ้า คลื่น 106 กะ เจ้า เมืองปานนี่เนาะ เมืองปานเจ้า 106.00 เมืองปานเรดิโออี้เนาะ เจ้า ดูต่างฟังหน่อมเดี๋ยวนี้เนาะ ปะโธ่ แม่สายพิณเขา ตั้งแต่ตี 2 ก็ฟังวัดฝายหินมาแล้ว แม่แลงมา เมื่อคืนมาก็ฟังตี้นี่ โอ้ ดูต่างฟัง ดูต่างฟัง ม่วนกั๋นเนาะ บ่าเจ๊าเนาะ บ่าเจ๊ามาก็ ตั้งตี 2 มันก็ตื่นแล้ว ฟังเปิ้นตี้ฝายหินนะเจ้า วัดฝายหินนะเจ้า พระเจ้าจึงอาจ๋ารย์ออก อ๋อ ดีละ วันพูกก็มาปะกั๋นแถม ตี 3 เจ้า ฟังตึงวันเจ้า โมทนา เจ้า เอาละ เจ้า สาธุ เจริญปอน ครับ กราบไหว้สาครับ ท่านพระอาจ๋ารย์ ป้อบุญธรรม ครับผม โป่งหนอง โป่งหนองนี่ 103 เนาะ ของดารุณีครับ 103 ก็ดอยหมอกอะเนาะ ครับ เรดิโอ ครับ ฟังชัดเจนก่อใก้หั้นเนาะ ชัดเจนครับ มีปัญหา แจ๋วดี มีปัญหาแจ๋วกั๋นนะ โอ้ ปี๋นี้นี่ง่อมหาศรัทธาเขา โอ้ ปี๋นี้ ปี๋แล้ววัน โป๊ดโธ่ วันนี้อะเนาะ ปี๋แล้ววันเนี้ยก็ ครับ ดำหัวกั๋นแน่ โอ้โธ่ ปี๋นี้ เออ เป๋นหยัง ปี๋หน้าเฮาก่อยไปชดเชยกั๋น ปี๋หน้าก็ว่ากั๋น เนาะ ก็ว่ากั๋นหื้อใหม่เนาะ ครับ ยินดีเน่อ ป้อบุญธรรม ครับผม บ้านโป่งหนอง ครับ เจริญปอน เจริญปอน 0998366322 เจริญปอน ติดแล้ว อันนี้มันขึ้นยังเลย ยังเนี่ย หยังก่อยาย ตุ๊ป้ออยู่ไหนนี่ โอ้ อยู่ดอยหล่อเพ่กะ เจียงใหม่ เออ เออ เอาอู้นะ อู้ เออ อู้กั๋น แม่อยู่ไหน บ่ใค่ได้ยินที อ้าว ฟังตางโทรศัพท์นี่กะ อย่าไปฟังวิทยุกะ เจ้า แม่อยู่ไหน เออ อยู่แม่ใจ๋เจ้า อำเภอแม่ใจ๋ เจ้าอยู่บ้านเหล่าอ้อย บ้านหยังก่อ มีเสียงหน่อย จะไปเร่งดังขะเจ้นวิทยุน่ะ เออ ฟังตางโทรศัพท์นี่ เอาหูใก้ๆ โทรศัพท์กะ เออ เอาโทรศัพท์ติดหูหั้นแน่ เอาโทรศัพท์ติดหูหั้น เออ จบข่าว เจ้า อีแม่ เจ้า ได้ยินเฮาก่อ เจ้า แม่จื้อหยัง เออ นั่น จบข่าว อีแม่ แม่ใจ๋ เออ ลุ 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 เออ หา หือ เออ เอา จบข่าว วางไปก่อน เจริญปอน ไหว้สาเจ้า เออ อี้ก่า เออ อยู่ตี้ไหน อยู่แม่แตงเจ้า แม่อินทขิลแม่แตงเจ้า เออ แม่แตงนี่ฟังคลื่นหยังแม่แตง เดี๋ยวนี้ฟังอันดูเฟซบุ๊กอยู่เจ้า ฟังเฟซบุ๊ก แต่ว่าวิทยุบ่ได้ฟังเนาะ วิทยุบ่ได้ฟังเลยเจ้า เปิ้น อ๋อ อันนั้น เปิ้นตัดสายไปแล้วเจ้า เออ อันนี้เป๋นเฟซบุ๊ก โทรตางเฟซบุ๊ก ก็ดีละ ดีละกะ โอ้ อนุโมทนา ได้หันตั๋วตวยอะเนาะ ฮะ ได้หันแล้วกะ หันแล้ว เจ้า หันเฟซบุ๊ก เออ ตุ๊เจ้านั่งอย่างใด อู้อย่างใด อี้นะ ตุ๊เจ้านั่งอย่างใดนะกะ น่ะ ตุ๊เจ้า ตะกี้ตุ๊เจ้าก็จ๋ามนะ เออ ปะโธ่ ตุ๊เจ้าก็จ๋ามเหมือนกั๋นเหรอ กู้เตื้อถ้ามีเฟซบุ๊ก เฮาก็อู้อย่างเงี้ย แหม อู้ไปคนเดียว เจ้า อย่างเงี้ยนะ เจ้า จัดรายก๋านไป โมทนา เจ้า ไหว้สาเจ้า สาธุ ฮับไปเถิง 3 ทุ่มเกิ่ง อ่ะ เจริญปอน เจริญปอน ไหว้สาเจ้า จากตางใด จากบ้านแจ้ห่ม เออ เจ้า แจ้ห่มกะ แม่ต๋าเจ้า เออ บ้านแม่ต๋าใน เจ้า และจื้อว่าแม่ต๋า อี้เนาะ เจ้า เจ้า แม่ฟังคลื่นไหน ของจรูญนี้เจ้า เออ แจ้ห่มนี่จะเป๋นเมืองปานนะก้าเนี่ย แจ้ห่มอันปงดอนเจ้า ปงดอนก็ต้องฟัง 106 อ่ะ 106 อ่ะเนาะ 106 เจ้า ดารุณีแม่นนะ 106.00 เจ้า โมทนา ก๋ำลังใจ๋เจ้า สาธุ อ้าว สายตี้เก้า ถ้าจะได้สักโหลนี่ เจริญปอน เจ้า ไหว้สาเจ้า ท่าน เออ แม่เมา แม่เมาเนาะ มอ มอ แม่เมาเมืองฝาง มาเดี๋ยวนี้กรมอุตุไปแล้วกะ มาแล้ว จามสองเตื้อละ ตกแน่ วันพูกวันฮือนี่ตกแน่ นึกว่ามึดเกยตกแล้วอี้ เออ อันนี้บัดไหนวันพูกบึดได้คิวเตื้อ ได้แต่กะเจ้า ตกเหมือนกั๋นนะ ตกรอบนี่ เจ้า เป๋นก๋ำลังใจ๋นะเจ้า ท่านพระครูเจ้า อนุโมทนา เจ้า เจ้า ไหว้สาเจ้า สาธุ อ้าว ต่อไป สายตี้ 10 เจริญปอน เสียงเบาไปเน่อ เสียงเบาไป เบาอยู่กะเจ้า เออ ได้ละ แม่อยู่ไหน เจ้า อยู่แจ่งหัวลินเวียงฝางเจ้า แจ่งหัวลินเมืองฝาง เจ้า เออ เมืองฝางนี่ ฟังตลอดเนาะ ยายเนาะ เจ้า ฟังตลอด ฟังทุกวัน ตั้งแต่ 6 โมงจนถึง 10 โมง ตั้งแต่ 3 โมง ม่วนใจ๋เนาะ เจ้า อนุโมทนาเน่อ เจ้า สาธุ อ้าว ต่อไป สายตี้ 11 เจริญปอน เจริญปอนอยู่ไหน ดักแซบ เอามาแถมใหม่ มาใหม่ เจริญปอน เจ้า ไหว้สาเจ้า อ้าว อันนี้ปี้น้องบ้านไก๋ ปี้น้องบ้านไก๋ โอ้ บ้านไก๋โลนี่ อ้าว ขอโทรพ่องเจ้า มันโทรกะ ไปตอนก็จะโทรก็บ่ คนบ้านไก๋โทรไอ้น้อง เออ โทรพ่องกะ นั่นน่ะ เปลี่ยนกั๋น เจ้าจะโทร ดีละ เจ้าจะโทรก็มาตอนเปิ้น อยากกะ ไม่เป็นไร ฟังลูกเดียว เมินๆ เนี่ยก็จุดมาเหียเตื้อกะ เจ้า ฟังลูกเดียวเนาะ ยายอวนสันขวาง เจ้า โอ้ ยินดีอะเน่อ ยายอวนเน่อ เจ้า เออ เจ้าจะฮับอันนั้นเน่อ เจ้า อัน จะเอาอันน่ะ อะหยังวะ ไปเครื่องอะ เออ อันนั้นก้อยว่ากั๋นได้กะ ฝากต้านพระครูมา เจ้า เจ้า ไป จ่ายก่อ จะไปจ่ายวันไหนก่อ ปุ้น สิงหาปุ้นก่อน อ๋อ สิงหาปุ้นก่อนเนาะ เออ ใจ๋เย็นๆ เอาไว้หั้น เอาไว้หั้น รอแล้ว เจ้า หน้าลำไยก่อน ดักๆ ไว้เนาะ ดักๆ ไว้ ดักๆ ไว้เนาะ เจ้า เออ ไว้ เจ้า เออ เก็บเอาข้าวลำไยแต๊ๆ ก่อน เอาตังนั้นก่อน สาธุ ใจ้ฟั่งลอ ยายอวน ปุ้น สิงหาปุ้นก่อน เจริญปอน สุดท้าย เจ้า จากตังใด จากอำเภอลี้เจ้า อำเภอลี้ บ้านหยัง อำเภอลี้ บ้านก๋างเจ้า อ๋อ บ้านก๋าง เจ้า จื้อยายหยัง อันยายกีเจ้า อ๋อ ยายกี เจ้า ยายกี อายุเต้าใด ยายกี อันอายุ 70 เจ้า 70 ปอดีเนาะ เจ้า 70 ปอดีเจ้า ฟังชัดดีก่อ ยายกี เจ้า ชัดเจนดีเจ้า ดีแล้วกะ โอ้ เจ้า เมืองลี้เปิ้นฟังนักฟังหลาย ยินดีเน่อ เจ้า สาธุ สาธุ เออ จะกดวางละมาเมื่อลูน ลูกหล้าคอหอม อ่ะ อินดูเปิ้น อินดูเปิ้นมาเหียกำ อินดูเน่อนี่นะ เอ้า เจริญปอน เจ้า กราบไหว้สาเจ้า อันนี้จากไหนยาย ดอยแดนเจ้า ฮะ ตรงฝายดอยแดน อ๋อ ดอยแดน ดอยแดนบ้านลุงดุลเขาปุ้นน่ะ เจ้า ดอยแดนต้องฝาย ได้ยินชัดดีก่อ เจ้า ชัดเจน แม่หยัง เจ้า แม่หยังนี่ แม่สายดิน เจ้า แม่สายพิณกะ เจ้า โอ้ หายไปเมินโล ปี้น้องดอยแดน มันโทรบ่ โทรบ่ตันเปิ้น เนาะ มันเป๋นหยัง ฟังไปเรื่อย ๆ เจ้า แต่ก็ฟังกั๋นตลอด เน้อ อนุโมทนาเน้อ เจ้า สาธุ เจ้า อันนี้สายสุดท้ายก็คือสายของแม่สายพิณนี่ แม่สายพิณต้องฝ่ายดอยแดน โอ้ ฟังกั๋นแต๊ โทรบ่ตันกะจะไปหมดก๋ำลังใจ๋เตื้อเน้อ ญาติโยม อาตมาก็ตั้งใจ๋ก็ใค่ฮับกู้สาย ใค่ฮับกู้คนอี้นะ เนื่องจากว่าจ๋ำกัดด้วยเวลา จ๋ำกัดด้วยอะหยังหลายๆ อย่าง อ่ะ ก็เดี๋ยวจะทวนสายเหียก่อน ทวนสายญาติโยม มีตึงหมดอยู่ 13 ท่าน 13 ท่านนี้ก็มีฝาง ฝางอันนี้บ่อน้ำมันฝาง ติดต๋ามฟังอยู่ตลอด อนุโมทนาสาธุตวยเนาะ เมืองฝาง เมืองฝาง ติดต๋ามฟังเข้ามา แถมสายนึ่งก็อันนี้อยู่พะเยา อำเภอจุน จุนพะเยา ฟังตี้ 106.75 สถานีวิทยุคนฮักพะเยา สายตี้สาม สายตี้สามนี่ก็เป๋นญาติโยมจากป่างิ้ว ป่างิ้วนี่ก็แม่จั๋น ฟังแม่ขจารย์โมเดิร์น แม่ขจารย์โมเดิร์นเรดิโอ อำเภอเวียงป่าเป้า แล้วแถมท่านนึ่งก็แม่คำนวณแจ้ซ้อน ฟังเมืองปาน 106.0 ป้อบุญธรรมโป่งหนอง ฟังดอยหมอกเรดิโอ แม่ใจ๋ แม่ใจ๋ พะเยาเหมือนกั๋น อำเภอแม่ใจ๋ แถมสายนึ่ง สายตี้เจ็ดก็แม่แต๋งอินทขิล ติดต๋ามตางเฟซบุ๊ก สายตี้แปดนี่แจ้โฮมแม่ตาใน ฟัง 106.0 สายตี้เก้าแม่มาว เมืองฝาง สายตี้ 10 ก็แจ้ซ้อน เออ บ่ใจ้แจ้ซ้อน แจ้งหัวริน เออ นั่น เขียนเป๋นจอจาน สระแอ จอจาน ไม้เอก ไปลืมงองูไปเหีย ไปว่าแจ้ซ้อน เออ ไปว่าแจ้งหัวรินก่ะ บ่ใจ้แจ้ซ้อนเลย แจ้งหัวรินเมืองฝาง แล้วก็แถมสายนึ่งก็ อันนี้แม่อวนเนาะ แม่อวนดอยหล่อเฮานี่ แม่อวนกิติลังกา แม่อวนดอยหล่อเฮานี่ แล้วก็มียายกี ยายกีนี่อยู่อันเมืองลี้ อายุ 70 ละ แล้วก็สุดท้ายนี่ก็ดอยแดนต้องฝ่าย เออ เจริญปอนหัวหน้าอดุลด้วยเนอะ หัวหน้าอดุล หัวหน้าอดุล กาญจนโชติ ต้น เป๋นอดีตพัฒนาการหลายอำเภอ อำเภอแม่วาง ดอยหล่อ จอมตอง ฮอด ไปหลายตี้แล้ว เปิ้นเกษียณละ เกษียณอายุละ ก็เข้ามาติดต๋ามตางเฟซบุ๊ก อนุโมทนา เดี๋ยวนี้ก็อยู่กับหลานก่ะฮะ เนาะ หลานน้อย อยู่กับหลานน้อย ฟังวิทยุอยู่อะ อันนี้โยมว่า เออ เสียงเหมือนตุ๊ลุง ตั๋วก็ยังสีหนุ่มอยู่ นึกว่าแก่ว่า เออ นั่น ฮู้อี้มาออกเฟซบุ๊กตึงดีเนาะ สมพงษ์ สมบูรณ์ สุทัศน์ กันสิทธิ์ สาธุ หลายคนหลายท่านเข้ามานี่เนาะ ตางเฟซบุ๊กเข้ามานี่ก็ โอ้ มีจัดหลายอยู่ เหลือนี่อยู่ 80 กว่าท่าน ตะกี้นี่ขึ้นไปเถิง 170 คนน่ะ เข้ามาเนี่ย โอ้ สาธุ บัวจิ๋น ความเพียร แม่ขจารย์เน่อ ฟังอยู่อะ สาธุ รุ่งทิวา ขันแยงปัน แล้วก็มีศศิธร กาบเอื้อง แม่อุ๊ย น้องขิม พรพนา วิเศษคุณ กชมน กาบศรี ยายนุ หลานสาม น้องกอย่า แล้วก็มีหลายคนหลายท่าน แม่เกียงคำ แม่เกียงคำ แสนยศ แม่แต๋ง อ๋อ นี่ก้าแม่เกียงคำตี้ตะกี้เนาะ เกตตวา เอาฟังอยู่เน่อ ชัดเจน สาธุ อนุโมทนา ประนอม นันทา ต้านจ๋ำวัสสาอยู่วัดไหนวะ เออ ก่ำลังเข้ามาผ่อวันแรกวะ อ๋อ เว้ย อาตมาอยู่ดอยหล่อ พะโยม วัดปากตางเจริญ อำเภอดอยหล่อ นง เจตนิ พันธ์ เจนิพัฒน์ เจนิพัฒน์อยู่เมืองแจ่ม เมืองแจ่ม แม่แจ่มเนี่ยก่อเนาะ พรทิพย์นี่สันก๋ำแปง พรทิพย์มีแจ้ ยายติ๋ว ยายติ๋วอยู่เมืองฮอด โอ้ สาธุ อันนี้เปิ้นพิมพ์มาคนเดียวว่ายายติ๋วขี้เมี่ยง อันนี้ เปิ้นพิมพ์มาคนเดียวเปิ้น อันได้ว่านะ เปิ้นพิมพ์มาคนเดียวอะ เปิ้นพิมพ์จื้อมาคนเดียวเปิ้นน่ะ เออ ยายติ๋วขี้เมี่ยง อย่า เออ อยู่เมืองฮอด อย่า เออ เอา สาธุอนุโมทนา เอาเต้าอี้ก่อน สำหรับญาติโยมตางเฟซบุ๊ก แล้วก็ก๋านฮับโทรศัพท์ก็เอาไว้เต้าอี้ก่อนเนาะ ปิดโทรศัพท์ก่อนเนาะ ท่านผู้ฟัง ต่อไปจะมาเล่านิทาน เนี่ย นิทานก่อนนอน นิทานก่อนนอนก็เวลาคงปอดี เล่าแล้วก็ฮับสายแถมรอบนึ่ง นิทานเรื่องนี้มีจื้อเรื่องว่า กำทันตาเห็น นี่เหรอ กำตวยตันนะกะนี่ เรื่องมีอยู่ว่าตี้กรุงสาวัตถี มีคนฆ่างัวคนนึ่ง เปิ้นนายโคขาด นายโคขาดนี่ก็คือมีอาชีพฆ่างัว จื้อว่านายนันทะ อาชีพฆ่างัว แล้วก็เอาจิ๊นไปขาย ทำอาชีพนี้มา 55 ปี๋ แล้วก็อาหารประจำวันของเขาก็คือจิ๊นน่ะ ขาดบ่ได้ ทุกวันนี้ต้องกิ๋นจิ๊น ขาดบ่ได้นะ วันนึ่ง ก็ไปขายจิ๊นหมดเสี้ยงตั้งแต่เมื่อตอนละ แล้วก็ปิ๊กบ้าน เก็บจิ๊นไว้เหียหน้อย แล้วก็เอาไปมอบหื้อภรรยา สั่งภรรยาว่า อ้าว สู เอาจิ๊นนี่ไปย่างหื้อข้ากิ๋นกำมะ ข้าจะไปอาบน้ำ ปิ๊กมาก็หื้อได้กิ๋นเน่อ อี้นี่ ทีนี้เปื้อนบ้านของนันทะคนฆ่างัวนี่ก็มาซื้อจิ๊น เมียนี่ก็บอกว่า จิ๊นหมดแล้ว เหลือนี่ตี๋นเดียวนี่ เหลือนี่บ่นักเต้าใดนี่ เนาะ ก่ำลังย่าง บ่าเดี่ยวนี้จะเอาหื้อผัวกิ๋น ผัวก่ำลังไปอาบน้ำปู้นอยู่ เนี่ย เปื้อนบ้านคนนั้นก็บอกว่า อ้าว ก็ขายอันตี้ก่ำลังย่างเนี่ยก็เหมาะกะ ตั๋วตึงอยู่นี่กับนี่ จะกิ๋นเมื่อใดก็ได้ ฝ่ายภรรยาของคนฆ่างัวนี่ก็บ่ขายหื้อ เปื้อนบ้านนี่ก็ลู่ซื้อติ๊กๆ อะ ศรัทธา ลู่ซื้อ อันนี้ก็บ่ขาย บ่ขายก็แย่งเอาไปเลย ลู่เอาไปเลย ได้จิ๊นก็หนีไป กองป้อจายคนฆ่างัวอาบน้ำแล้ว หวังจะมากิ๋นข้าวกับจิ๊นปิ้ง เออ ฮู้ว่าจิ๊นตี้สั่งหื้อเมียย่างเมียปิ้งเนี่ย ถูกลู่ไปแล้ว แย่งชิงไปแล้ว อ้าว ก็เลยได้โอกาส เนี่ย ได้มีดกกจิ๊นมาเหียเล่มนึ่ง ได้มีดมาเหียด้ามนะ ศรัทธาญาติโยม ก็เอามือไปตี้อันคอกงัว ศรัทธาญาติโยมต้านสาธุชนตังหลาย เตียวไปตังหยังตังหยัง ความมิ่งความโขดอย่างใดบ่ฮู้ เตียวไปตี้คอกงัว เอามือไปจกปากงัวน่ะ ศรัทธาญาติโยม จกแล้วก็ก๋ำลิ้นงัวออกมาปาด โป๊ดโธ่ งัวนี่ก็ทรมานเนาะ เลือดย้อยโซะโซะโซะ ก็เอาลิ้นงัวเนี่ยจ่งหื้อภรรยาว่า อ้าว นี่เหรอ เอาไปปิ้ง เนี่ย ฝ่ายงัวตี้โดนตัดลิ้นก็เลือดไหลบ่หยุด เมื่อเลือดไหลบ่หยุด งัวตั๋วนั้นก็ขาดใจ๋ต๋าย ทีนี้นายโคขาดนี่ก็กิ๋นข้าว กิ๋นข้าวกับลิ้นงัวย่างนี่นะ เอาลิ้นงัวย่างเข้าปาก บ่ากองเอาเข้าไป ลิ้นของนายโคขาดก็คือลิ้นของคนตี้ฆ่างัวเนี่ย บ่ากองอ้าปาก แล้วก็เอาลิ้นงัวเข้าปาก ปรากฏว่า ลิ้นของนายโคขาดนี่ ศรัทธาญาติโยม หลุดล่วงลงมาเลย ตกใส่ถ้วยข้าวเลย ศรัทธาญาติโยม ปะโธ่ เออ ก็นั่น เจ็บลิ้น ตากหงาย ดิ้นเดาเดาเดา กระเสือกกระสน ดิ้นรนไปมา ฮ้อง ฮ้องเหมือนเจ็บ เหมือนงัวตี้โดนปาดลิ้นตะกี้น่ะ ศรัทธาญาติโยม ดิ้นจ๊วะ ดิ้นจ้วง ทุรนทุราย เสร็จแล้วก็ขาดใจ๋ต๋ายไปเลย ญาติโยม โอ้ นะ เนี่ย บาปกรรมหื้อผลตันต๋าหัน ผลแห่งก๋านทำกรรมชั่วนี่มีจริงนะญาติโยม คนใจ๋บาปหยาบช้า ทำกรรมชั่วโดยตี้บ่ฮู้สึกตะขิดตะขวงใจ๋ บ่กระดากใจ๋ บ่มีหิริโอตตัปปะ บ่มีความละอาย บ่มีความเกรงกั๋ว กรรมนั่นก็จะตวยสนองตันต๋าหัน อันเนี้ยกรรมต๋ามสนองนะ ศรัทธาญาติโยมต้านตังหลาย เอ้า จบ วันต่อไป เอาแหมเรื่องอะ แหมเรื่อง แถมหื้อญาติโยมแถมเรื่องนึ่ง เรื่องนี้มีจื้อเรื่องว่า กั๋วในสิ่งตี้บ่ควรกั๋ว อันนี้เป๋นนิทานธรรมนะ ปรากฏในพระไตรปิฎกตวย กั๋วในสิ่งตี้บ่ควรกั๋ว เรื่องมีอยู่ว่าคนสัตว์สี่จ๋ำพวก ผู้งมงายก็คือไส้เดือน นกต้อยตีวิต นกกระเรียน แล้วก็หมู่พราหมณ์ ไส้เดือนเนี่ย ศรัทธาญาติโยม นะ ปกตินี่ไส้เดือนนี่ก็กิ๋นดินเป๋นอาหาร แต่ก็บ่กล้ากิ๋นนัก กั๋วแผ่นดินจะเสี้ยง นกต้อยตีวิตนี่ก็นอนหงาย นอนนี่นอนอยู่บนไข่ปู้น แล้วก็เอาตี๋นจี้ฟ้า นกนี่นะ เนี่ยอย่างนอนอย่างนั้น กั๋วฟ้าจะหล่นมาทับตั๋วเก่า นั่น ส่วนนกกระเรียนนี่ ก็บ่เอาตี๋นตึงสองย่ำดินนะญาติโยม เอาก้าฝ่าเท้าน่ะ อย่างเฮาแหย่งแยะเอกอะ เอ๊ะ อย่างใดนี่ญาติโยม โทรศัพท์อันวิทยุดักกะ โทรมาอยู่ติ๊กๆ นี่ เจริญปอน เจริญปอน ว่าจะใด ไหว้สาเจ้า อ้าว ใจ๋เย็นๆ ก่ะยาย ฟังนิทานจบก่อนก้อยโทร อยู่แหละ เออ เดี๋ยวนี้ก็โทรใหม่เนาะ โอ้ เปิ้นก่ำลังอู้อยู่เนาะ เออ คนเฒ่าเนาะ มันเป๋นหยัง จะไปโทรเตื้อกะ จะไปลึงกา ไปลึงเนี่ยหยังอะ สิ่งได้โทรก็จะโทรติ๊กๆ นี่ ฟังฟ้าฟังผีหยัง บ่ฟังบ้านฟังเมืองหยังแอ ก็บ่ว่ากั๋นนะ มันเป๋นหยังคนเฒ่าเนาะ ก็อยู่ติ๊กๆ เนี่ย เออ เนาะ ก็เดี๋ยวก่ะ เล่านิทานจบก่อน ฟังเหียก่อนก่ะ ก่ำลังอู้อยู่อะ ถ้าบอกเบอร์โทรก็โทรก่ะ ญาติโยม ถ้าบ่บอกเบอร์โทรก็จะไปโทรเตื้อ เล่าตึงไหนแล้วนี่ เล่าตึกตี้นางนกกระเรียนก็บ่เอาตี๋นไปย่ำดินเต็มฝ่าตี๋นนะ แหย่งแยะ แหย่งแยะเอานะ เนี่ยหยังเถิงอย่างอั้น กั๋วแผ่นดินถล่มอะ ตั๋วเก่าน้ำหนักนักล้ำไปอี้หะ หมู่พราหมณ์ก็แสวงหาภรรยา เพราะกั๋วว่าตระกูลของตั๋วเองนี่จะขาดสูญหาย บ่มีใผมาสืบสกุล เนี่ย ผู้เฒ่าผู้แก่ตังหลายก็เลยว่าไว้ว่า คนแล้วก็สัตว์สี่จ๋ำพวก ผู้งมงาย ไส้เดือน กิ๋นดินน้อย กั๋วดินเสี้ยง เนาะ นกน้อยตีวิต นอน ก็บ่เอาตี๋นไว้ตังลุ่ม เอาตี๋นจี้ฟ้า เวลาเขานอนนะ นอนบนไข่ กั๋วฟ้าจะยุบลงใส่หัวว่า ส่วนนกกระเรียนนี่ก็ เวลาเตียวก็แหย่งแยะ แหย่งแยะเอา ลงบ่เต็มฝ่าเท้า กั๋วดินถล่ม หมู่พราหมณ์ อันนี้ กั๋วว่าตระกูลของตั๋วเองเนี่ยจะสูญหายวะ อันนี้คือกั๋วในสิ่งตี้บ่ควรกั๋ว เนาะ ฉะนั้นญาติโยม ก็บ่สมควรตี้จะเป๋นผู้งมงาย พึงละเว้นเสีย ตั้งใจ๋ขับไล่สิ่งตี้งมงายนั้นออกไป พระพุทธเจ้าเมื่อพระองค์จะแสดงธรรมเตสนาแก่นายอนาถปิณฑิกเศรษฐีนะ พระองค์ก็ตรัสโดยเป๋นนัยว่า นรชนคนใดฆ่าสัตว์ลักขโมย รวมไปจนเถิงเอาสิ่งของตี้เจ้าของเปิ้นบ่ได้หื้อ เป๋นจู๊กับป้อจายแม่ญิงอื่น พูดปด ดื่มสุราเมรัย บัณฑิตตังหลายฮ้องคนตี้ประพฤติอย่างนี้ว่าคนทุศีล ผู้มีปัญญาทราม เมื่อต๋ายก็ไปเถิงนรกแน่นอน ส่วนนรชนคนใดบ่ฆ่าสัตว์ บ่ลักทรัพย์ แล้วก็บ่ประพฤติผิดในกาม บ่คบจู๊สู่จายหญิงอื่น ฮักเดียวใจ๋เดียวอี้นะ บ่พูดปด บ่ดื่มสุราเมรัย บัณฑิตตังหลายฮ้องผู้นั้นว่าเป๋นผู้มีศีล เป๋นผู้มีปัญญา เมื่อต๋ายไปย่อมไปสู่สุคติโลกสวรรค์ ก๋านยึดถือสิ่งตี้บ่มีเหตุผล ก็เหมือนกับก๋านยึดถือสิ่งตี้บ่มีสาระ เอามาเป๋นสาระ เป๋นก๋านยึดถือตี้ไร้ประโยชน์ ฉะนั้น ก๋านยึดถือสิ่งใด สมควรตี้จะใจ๊สติปัญญาพิจารณาหื้อถี่ถ้วนรอบคอบเสียก่อนควรเจื้อ นะ อย่างก๋านยึดถือรัตนตรัย พระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะ เป๋นตี้เปิ้งอันสูงสุด อันนี้สามารถก๋ำจัดความตุ๊กข์ ก๋ำจัดภัย ก๋ำจัดโรคาพยาอันตราย อุปัทวะตังหลายได้ ก็สมควรจะเจื้อ เป๋นก๋านยึดถือตี้ถูกต้องดีงาม จบ ศรัทธาญาติโยม วันพุธหน้าก็ก้อยมาว่ากั๋นต่อไป เป๋นเรื่องเล่าธรรมะก่อนนอน เอ้า ต่อไปก็ เอ้า ใค่โทรแล้วกั๋นเนาะ เอ้า มา แม่แสงทองกา ใผกา เอ้า ใค่โทรก็ต๋อนนี้วางสายละ เหลือแหม 12 นาที บางท่านก็ใค่หลับ บางท่านก็หลับละอาตมาไปแล้วก็มี ฟังไปฟังไปก็หลับละไปเลย เออ บ่เป๋นหยัง ใค่หลับก็หลับได้ 0998366322 โอ้ แสดงว่าเปิ้นฟังกั๋นแต๊ลูนี่นะเนาะ สถานีตี้ยังมีมาเตื้อนี่ก็หลายอยู่นะเนี่ย ตี้เปิ้นโทรบ่ตันน่ะ 0998366322 เจริญปอน เจ้า อ้าว มาแล้ว แม่ฟองโทรแล้วว่าใยแม่ฟอง โทรเดี๋ยวเนาะ ก็น่ะ โทรเดี๋ยวเนี่ย เจ้า บาปกรรมมีจริงนะ ฮะ บาปกรรมมีจริงยังไง เนี่ย เปิ้นต๋าย เจ้าก็ต๋ายวะ เออ หยังอี่แม่อู้หยังฮู้เฮ้ย เฮาบ่เข้าใจ๋อะ อี่แม่อู้ แม่เหมือนอี่แม่หยังฮู้ ฮะ เออ อั้นกะ เอามันเป๋นวรรคเป๋นต๋อน เป๋นประโยคแหหน่อยกะ มันเหมือนเปิ้นจ่มอะ หยังฮู้เอ้ ฟังอยู่เน้อ ฟังอยู่เน้อ อี่เนาะ เจ้า ชัดเจนดีกา เจ้า สาธุ อันนี้ดอยหมอก อ๋อ ดอยหมอกของคุณดารุณีนี่เนาะ เจ้า สาธุเน้อ เจ้า แม่ฟองแจ้ห่ม ก็ยินดี เจริญปอน ไหว้สาเจ้า เอามา แม่แสงทอง เอาโทรเลยกั๋นนี่ จามพอ มันโทร ไปจามเนี่ยได้เหรอ จามเนี่ยได้เหรอ เจ้า โทรมันไปไหน โทรมันบ่ติดไหน โทรมันนี่ ติดแล้วลูก ติดแล้วลูก เออ บัดเดี๋ยวนี้ติดแล้วเจ้า แม่ฟังสถานีไหน แม่แสงทอง สถานีดารุณีเจ้า ดารุณีนี่ ชัดเจนดี ม่วนดีก่อ เจ้า เข้าใจ๋ดี เข้าอกเข้าใจ๋ ม่วนอกม่วนใจ๋ดีเนาะ เจ้า เจ้า แม่แสงทอง เจ้า อำเภอหยังก่อ แม่แสงทองอยู่อะ เนี่ย หยังก็เป๋นแต่เนาะ แม่ดิวเนี่ย หยังบาปกรรมมันเป๋นมี เป๋นมี มันมวยเนาะ แน่นอนละ ตวยเลย เจ้า บาปกรรมเวรตวยตาม จากตาจากไหนอะเจ้า แม่น มาผ่อนี่นะ จากปัจจุบันนี่เลย หันจากตี้แต๊เลยนะเจ้า หันตันหูตันต๋าแต๊นะ คนเยียะหยังว่าดี เออ สาธุเน่อ เจ้า แม่แสงทอง อำเภอแม่ใจเนาะ เจ้า ทำความดีไว้ติ๊กๆ เนาะ สาธุ เจริญปอน เจริญปอน โทรจากไหน 0998366322 อ่ะ รับสาย เจริญปอน อ่ะ มาใหม่ มาใหม่ ฮับแล้ว เจริญปอน กราบไหว้สาเจ้า ท่านพระครู อ้าว อันนี้โทรจากตางใด แม่แก้ว เออ แม่แก้วอวดหลังนะกะ โอ้ย โอ้ กดปุ๊บอะ บ่ได้สักเตื้อ กดแต๊กดว่า กดตั้งแต่ต๋อนแรกเต้า โด หลังจากนั้น จับก็บ่ได้ คนนี้กดตะกี้ก็บ่ได้ จับพอดี แม่แก้ววังเหนือเนาะ เจ้า แม่แก้วอวดหลัง สบายดีเนาะ แม่แก้วเนาะ เจ้า สบายดีเจ้า ติดต๋ามตลอดลูกแม่แก้ว ติดต๋าม แต่กดบ่ตันเลย เป๋นหยัง กดเป้าจบ เออ โทรมาได้แล้ว มันเป๋นหยัง เจ้า ยินดีเน่อ ฟังแล้วก็มีสาระดีเจ้า สาธุ สาธุ เจ้า จะไป ยังบ่หลับเตื้อเจ้า หลับเตื้อเนาะ ฟังอยู่ โอ้ เดี๋ยวว่าหลับละกั๋นไปละไก่ เจ้า แม่บัวเขียวเจ้า ลี แม่บัวเขียวเนาะ เจ้า ฟังท่านอยู่ ยังบ่หลับเตื้อ เออ อยู่ดีมีสุข เจ้า สาธุ สาธุ กำลังใจ๋ท่านเน่อ โอ้ นี่แม่บัวเขียวเมืองลี้ อ้าว เจริญปอน เข้ามาแถม ไหว้สาเจ้า โอ้ อันนี้โทรจากไหน โทรจากลำปางเจ้า ลำปางนี่บ้านหยังหา บ้านหนองยางเจ้า บ้านหนองยางนี่อำเภอหยัง อำเภอเมืองเจ้า โอ้ อำเภอเมืองนี่ ถ้าจะฟังคลื่น 101.25 เนาะ จุด เจ้า จุด 25 เจ้า อ๋อ ติดต๋ามตลอด ดีเจ้า ของคุณดารุณี ติดต๋ามตลอด ชัดเจนดีเนาะ ชัดเจนดีเจ้า ตุ๊ ฟังมาเมินละกะ ฟังเมินแล้วเจ้า แต่โทรบ่ค่อยติดเจ้า เออ อันนี้อายุเต้าใดนี่ หนุ่มก็ว่าอายุนักน้อย 52 เจ้า เออ คนหนุ่มอยู่โล ฟังธรรมนี่ โอ้ ดี ชอบเจ้า เออ ดีแล้วเน่อ เจ้า ฟังไปตึงวันตึงวัน อยู่ดีมีสุข เจ้า ไหว้สาเจ้า สาธุ อ๋อ สาธุ สาธุ คนเฒ่าคนแก่ก็ฟัง คนหนุ่มก็ฟัง เอาดีกะ ดี เจริญปอน เจ้า อาจ๋ารย์เจ้า เออ แม่ไหล แม่ไหลกะ เออ บ่หลับเน่อ ฟังอยู่เน่อ โอ้ เดี๋ยวว่าหลับละกั๋นไปละกะ เออ บ่หลับ ทราบ อาจ๋ารย์ จบก่อนเนาะ อ่ะ จบว่าเนาะ เจ้า พูกก็มาต่อแถมเนาะ ต่อ พูกก็มาต่อแถม เจ้า ก๋ำลังใจ๋เน่อ อ้าว พระอาจ๋ารย์ อนุโมทนา เจ้า กราบไหว้สาเจ้า สาธุ แม่ไหล ภาพเตจะ บ้านสันทราย เจ้า เวียงป่าเป้า เจริญปอน เจ้า อันนี้โทรจากไหน โทรจากไหน โทรจากอันนี้ อันสันติพัฒนา แม่สูนเจ้า ร้องอ้อเจ้า แม่สูนฝางเจ้า เออ แม่สูนกะ เจ้า แม่สูน อำเภอฝางกะ โอ้ เจ้า ฟังตลอดเนาะ ฟังมาเมินนะเจ้า โทรประจำเจ้า แม่เจ้านี่ฟังก่อ แม่เจ้าอะ แม่เจ้าฟังก่อเจ้า เออ แม่เจ้าก็ฟัง มันตื่นมา ตก 2 บ่ายนี่มันก็ตื่นมา มาฟัง ตี 2 นี่เนาะ เจ้า เออ อันนี้จะหลับก็ไหว้พระอย่างนั้นเนอะ เจ้า ไหว้พระ เจ้า ไหว้หยังเหีย ก้อยนอนเนาะ เจ้า เจ้า ไหว้ตึงวันนะเจ้า สาธุ ไหว้เจ้าไปค่ำนะเจ้า ดีแล้ว ดีแล้ว อ้าว ต่อไป เอาเหียเก้าสายแล้วก็เดี๋ยวจะไหว้พระแล้วก็จะเอานอนละเนาะ เจริญปอน ไหว้สาครับตุ๊ลุง อ้าว อันนี้จากตางใดนี่ โยมโกวิทบ้านดอยหลังถ้ำ โกวิทหลังถ้ำนี่มันใด ครับ ยังติดต๋าม ตุ๊ลุง บ่ว่าเมื่อเจ๊า เมื่อแลง เมื่อคืน สามเวลา ครับ ติดต๋ามตลอด เจ๊ามืด ต๋อนแลง ต๋อนค่ำนี่นะ ครับ โมทนาเน่อ ครับผม สาธุ เดี๋ยวผม ผมจะตกไปตังรอบวันตี้ 25 นี่เลย เออ ได้คิว ได้คิว 25 ว่ะ ครับ อ้าว สายสุดท้าย เจริญปอน ไหว้สาเจ้า เอ้า มาลูกหล้าคอหอม เจ้า ลูกหล้าคอหอมลำปางนี่บ้านหยัง แม่แก้ว แม่แก้วบ้านแม่ฮาวเจ้า จื้อว่าแม่แก้ว แต่ว่าอยู่บ้านแม่หยังก่อ แม่ฮาว แม่ฮาวนี่อำเภอหยังแม่ อำเภอห้างฉัตร ลำปางเจ้า เออ ห้างฉัตรนี่ เจ้า ก้านโทรครับเจ้า โอ้ โต้ บ่ล่ำได้ยินโทรมานะ ศรัทธาห้างฉัตรเนี่ย เจ้า มันก้านโทรแล้วมันบ่ติด เต่งโทรขนาด ก้านขนาด เจ้า โทรหากั๋นพ่องเอี้ยเดียละแม่เน่อ เจ้า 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 นี่แม่ฟังมาเมินละกา โอ้ ฟังมาเมินละเจ้า ห้างฉัตรเนาะ เจ้า อยู่ดีมีสุขเน่อ เจ้า เจ้า ไหว้สาเจ้า สาธุ สาธุ เอาแล้ว ญาติโยม เต้าอี้ก่อนเน่อ เดี๋ยวก่อน ปิดโทรศัพท์พักสาย ก็เดี๋ยวจะไหว้พระแล้วก็ปาศรัทธาเขาหลับแล้วกา วันพูกก็ได้ฮ้องลุกหันมากาเนาะ อ้าว ขอบคุณเน่อ แม่ฟองแจ้ห่มเนาะ